وبركاته. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إياك نعبد وإياك نستعين. وقال النبي عليه الصلاة والسلام: الدنيا سجن المؤمن وجنة الكافر. وقال النبي عليه الصلاة والسلام: أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك، أو كما قال النبي عليه الصلاة والسلام. দরুদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. সবচাইতে বড় গুনাগার আঁই। যেবার অক্ত ইমত লাগের, হন মুখে আল্লার লগে দেহা গইজ্জুম ডর লাগের। অনরা নেককার মানুষ অকলত্তুন আঁই দোয়া চাইর, আল্লায় আঁর জীবনর গুনা মাফ গরক, আল্লার লগে দেহা গরিবার সুযোগগান যেন আঁই ফাই। আঁই অনরা বেগ্গুনল্লাই দোয়া গইজ্জুম, আল্লাহ পাক অনরারে উজ্জ্বল হায়াত দান গরক, শান্তির হায়াত দান গরক, বরকতর হায়াত দান গরক, রহমতর হায়াত দান গরক। প্রত্যেকর ঘরে ঘরে আল্লাহ পাক রহমত, নিয়ামত, বরকত দান গরক। অনরা যারা আজিয়া সভান গইত্তে লাইগ্গুন, কমিটির প্রত্যেকটা সদস্য সহ বেগ্গুনর এই মেহনতটান আল্লাহ পাকে দয়া গরি ইবাদত হিসাবে কবুল গরক। যারা টিঁয়া দিয়ন, ফইসা দিয়ন, ফরিশ্রম দিয়ন, কথাবার্তা পক্ষে দিয়ন, একে অফররে ডাকি লই আইস্যন, নিজেও মূল্যবান হায়াত মাটিত বসি দিতে লাইগ্গুন। আল্লাহ ইনর বদলা দুনিয়াত চোগে দেখিবার লাই, আখেরাতত আতত ফাইবার লাই আল্লাহ তৌফিক দান গরক। বাকি হায়াতত ঝগড়া ঝাঁটি ন গরি, একে অফরর লগে মিলি জুলি জীবনগান কাটিবার লাই আল্লাহ তৌফিক দান গরক। দুনিয়ার মালিক আঁরা না আল্লাহ? রিজিকর মালিক আঁরা না আল্লাহ? তো কিল্লাই হজ্জিয়া গরত? যাত্তে কিচ্ছু নাই, এ হত্তা হুঁশ নাই। যাত্তে কুটি কুটি টিঁয়া, এক দানা বেশ খাইত ফাইত্তো ন। ঠিক না? শরহে আকায়েদে নসফি, উগ্গা আকিদার কিতাব, সমস্ত বড় বড় মাদ্রাসাত ফড়ায়। এরে লেখা আছে, وكل يستوفي رزق نفسه। ফত্যেক মানুষর লাই যেদ্দুর খাইদ্য আল্লায় বরাদ্দ গইজ্জে, এইন খাআ শেষ অইলে তই মউত আইবো দে। অনর নামে যিন বরাদ্দ অইয়্যে, অনত্তে হঅন অই ফরিবো, উগ্গা দানা আর কিয়ে খাই ন ফারিবো। ফত্যেকর বরাদ্দ যে রিজিক, ইন খাই যঅন ফরিবো। তারা বুদ্ধি গরি হইয়্যুম দে, আঁই একটু হম হম গরি হাইয়ে না, যাতে হায়াত্তান বাড়ে। হারন শেষ অইলে না মরিবো দে। আল্লাহ হদ্দে, যারগই ন গরিস, তুই হাতি ন চাইলেও আঁই টিবি টিবি হাবাই দিয়ুম। হায়াত বাইত্তো ন। ঠিক না বেঠিক? ডঁর গরি মাতো। তবে হায়াত বাড়িবার উগ্গা মেশিন আছে। ইবা কি? একজনর হায়াত 40, গোডা দুনিয়া বেচিলেও 1 সেকেন্ড বাইত্তো ন। তবে বাড়িবার উগ্গা রাস্তা আছে। لا يرد القضاء إلا الدعاء। আল্লার ফায়সালারে কেয়াই বন্ধ গরি ন ফারিবো, তবে বন্দায় বেড়ায় হাঁদিলে আল্লায় ফায়সালা বদলাইত ফারে। ঠিক নে? 40-অর হায়াতরে 80 গরিত ফারে আল্লায়। হতা ঠিক না বেঠিক? ডাক্তর, ওষুধ, হসপিটাল, ইনে হায়াত বাড়ায় দে, আছে দে হায়াতরে আত বুলাই দে, আত বুলাই দে। হারন ডাক্তরর হায়াতর মালিক কে? আল্লায় নিতো চাইলে ডাক্তরও নেরগই, রাইকতো চাইলে রুগীরেও রাই দের। বেগ্গিনর মালিক কে? আল্লাহ। খুব খেয়াল গরিবেন। তো যে জাগাত রিজিকর মালিক আল্লাহ, জাগার মালিক আল্লাহ, ঝগড়া কিল্লাই গরিবে? যাত্তে আকল নাই, ইতে ঝগড়া গরেদ্দে। বস আল্লার মিক্কা চাই থাকো, আল্লাহ হনে কেয়ার উবাস রাইকতো ন। পৃথিবীর যত প্রাণী আছে, জানদার আছে, বেগ্গুনর রিজিকর মালিক কে? وما من دابة في الأرض إلا على الله رزقها। পৃথিবীর বুকুর উঅর হাঁটা চলা গরেদ্দে যত জানদার আছে, বেগ্গুনর রিজিকর দায়িত্ব আল্লার। ঠিক নে? রিজিক হয় হারে? শরহে আকায়েদে নসফি নামক কিতাবত লেখা। اسم لما يسوقه الله تعالى إلى الحيوان فيأكله حلالا كان أو حراما। রিজিক হয় দে ওই জিনিসর নাম, যিয়ান আল্লায় প্রাণীর হাঁছে, জানদারর হাঁছে ফাটাইয়ে, জানদারে ইয়ান খার। যে জানদারে যিয়ান খায়, এই জানদারল্লাই ইয়ান রিজিক। ঠিক নে? যে জানদারে যিয়ান খাইবো, এরান জানদারল্লাই ইয়ান রিজিক। حلالا كان أو حراما। ইয়ান হালাল অইত ফারে, হারাম অইত ফারে। ইয়ান কা হইলু? বউত কিয়া হইত ফারে, আঁই হারাম হাই দি, আল্লার কিছু ন হাই। আল্লার জিনিস বেগ্গিন হালাল, আঁই হাই দে হারাম। তে আল্লায় আঁরে ফিডিবো কিল্লাই, জাহান্নাম দিবো কিল্লাই? আল্লাহ হদ্দে, যারগই ন গরিস। যত জিনিস হাইবার যোগ্য বেগ্গিন হালাল। তবে আঁই তুই বন্দা দে ফরীক্ষাত ফেলাইলাম, ইয়ান হাবি, ইয়ান ন হাবি। দুনুয়ান হাইত ফারে, তবে আঁর অর্ডার অইলদে ইয়ান হা, হালাল, ও ইয়ান ন হাইস, হারাম। জিনিস তো বেগ্গিনর মালিক আঁই, বেগ্গিন হা যায়। তবে আঁই হই দে ইয়ান হালাল, ইয়ান হাইয়েরে সোয়াব, ফেডে ভরিবো, সোয়াব অইবো। আঁই মানা গইজ্জিলাম ইয়ান হারাম, ইয়ান জিনিসর মালিক আঁই। আঁই মানা গরনর বাদেও হালি কা, আঁর হতা ন মানস কা, ইয়ানল্লাই জাহান্নাম। ঠিক নে? হালালর মালিকও আল্লাহ, হারামর মালিকও আল্লাহ। খুব খেয়াল গরিবেন। যাই হোক, আঁই উগ্গা আয়াত শরীফ ফইজ্জি, إياك نعبد وإياك نستعين। ইবার মানি অইলদে, আঁরা বেগ্গুনে নমাজত আয়াত ইবা ফরি না ন ফরি? সূরায়ে ফাতিহাত ইবা আছে না নাই? আয়াত ইবার মানি অইলদে, ও আল্লাহ, আঁরা শুধুমাত্র তোমারই এবাদত গরি। আর কেয়ার এবাদত আঁরা ন গরি, আঁরা বেগ্গুনে শুধু তোঁয়ার এবাদত গরি। তো নমাজত হইলাম দে শুধু তোঁয়ার এবাদত, বাদ দিয়া আইয়েরে আর কেয়ার এবাদত গইল্লে আঁই তো মুনাফেক। অডে হইলাম আল্লার এবাদত গরির, বাদ দিয়া আইয়েরে আর কেয়ার গইল্লে মুনাফেক। মুনাফেকর ঠিকানা জাহান্নাম। ঠিক না? وإياك نستعين, ইবার মানি আঁরা বেগ্গুনে সাহায্য চাই দে শুধুমাত্র আল্লাহর। হার সাহায্য? তো হইলাম সাহায্য শুধু আল্লাহত্তুন চাইয়ুম, নমাজত হইলাম। বাদ দি আইয়েরে অইন্য কিয়াত্তুন সাহায্য। অইন্য কিয়ায় বাড়ি দেদ্দে, আগ্গই দেদ্দে, জিনিস ইয়ানর মালিক অইন্য কিয়াই ন, মালিক কে? আল্লাহ। খুব খেয়াল গরিবেন, إياك نعبد وإياك نستعين। শুধুমাত্র আল্লাহর এবাদত, শুধুমাত্র আল্লাহত্তুন সাহায্য। এডে না'বুদু, নাস্তাঈনু দুনুয়া জমা, বহুবচন। আমরা সকলে শুধু তোমার এবাদত, সকলে শুধু তোমার সাহায্য চাই। তে একলা নামাজ ফইল্লে, এত্তে আঁরা বেগ্গুন তো ন আইয়্যের। এত্তে কিল্লা নাস্তাঈনু অইলো, না'বুদু অইলো, তার জবাব। একলা নামাজ ফইল্লেও বহুবচন ইবা ব্যবহার গরা ফরিবো। মানে কি? আয় আল্লাহ, আঁই এবাদত হাইল্লা গাই তোঁয়ার গইল্লে কবুল ন অইতো ফারে, আঁই যোগ্য ন। হাইল্লা গাই সাহায্য চাইলে আঁই সাহায্য ন ফাইতো ফারি, আঁই যোগ্য ন। তো যত কুটি বান্দা তোঁয়ারত্তুন সাহায্য চার, যত কুটি বান্দা তোঁয়ার এবাদত গরের, এইনর লই আঁইও চাইদ্দে। আঁই খারাপ দে তারারে মাহরুম ন গইজ্জো, তারারে কবুল গইজ্জো দে আঁরেও কবুল গরি ল। ঠিক না বেঠিক? ডঁর গরি মাতো। ওই ধানর লই ছিট্টা। নেককারর উছিলায় বদকারও কবুল অন। إياك نعبد وإياك نستعين। এই সুরা ইবা কোরআন শরীফ হ ফারা? 30 ফারা। কোরআন শুরু হন্নত্তুন? আলিফ লাম মিম, এইয়ত্তুন শুরু। শেষ অদ্দে হডে যাইয়েরে? মিনাল জিন্নাতি ওয়ান নাস। কোরআন অইলদে 30 ফারা, শুরু হন্নত্তুন, শেষ হন্নত্তুন হইলাম। এর ভুতরে আলহামদু শরীফ নাই। তো কোরআন 30 ফারা ভুতর সুরায়ে ফাতেহা নাই। এই হিসাবে দেহা যার ইবা কোরআন নয়। হারন কোরআন 30 ফারা, শুরু অইতে শেষ ফইজ্জন্ত হনো ফারার মইধ্যে সুরায়ে ফাতেহা নাই। তো বুঝা যার 30 ফারার বাআরে অইয়ে দে, ইবা কোরআন নয়। অথচ তামাম দুনিয়ায় জানে সুরায়ে ফাতেহা কোরআন। যুক্তি দেহা যার 30 ভুতর ন ফরে, ইবা কোরআন নয়। ঠিক না? তার জবাব, এই সুরার নাম সুরাতু উম্মিল কিতাব। 30 ফারা কোরআনর মা অইলদে সুরায়ে ফাতেহা। সুরায়ে ফাতেহা মা, 30 ফারা অইলদে তার আওলাদ, বাচ্চা। ফোয়ার আগে মা অয়, 30 ফারার আগে আলহামদু শরীফ। ঠিক না? তবে 30 ফারা ভুতর নাই মানে ফোয়া ভুতর নাই দে। ফোয়া বেগ্গুনর মা হিসাবে আগদি আছে দে। ইবা বেগ্গুনর গোড়া। এতল্লা হাদিস শরীফত আছে, যারা লম্বা তেলাওয়াত গরিত ন জানো, অথবা এই সময় নাই, ইতারা আলহামদু শরীফ একবার ফরো, ফুরা 30 ফারা তেলাওয়াতর সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। আল্লায় সুযোগ দিয়ে তো। হালি মুলি সাব দি সেবার দোয়াত ফরাইয়ুম, হালি মুলি সাব দি খতম ফরাইয়ুম। মুলুইয়ে 10 বার ফইল্লে যেই সওয়াব, তুই আসাইট্টা বাঙালে একবার আলহামদু ফইল্লে এই সওয়াব। হারন তুইও তো আল্লাহর বান্দা। ঠিক না? শিক্ষিত ফোয়ায় একবারে শুদ্ধ ভাষাত আব্বু আব্বু গইল্লে আব্বু যেই খুশি, লেন্ডা ফোয়া 3 বছইজ্জা আইয়েরে আব্বু, এতে বাফ আরো বেশি খুশি। ঠিক কি না? শিক্ষিত ফোয়ায় শুদ্ধ ভাষাত আব্বু আব্বু গইল্লে বাফ যেদ্দুর খুশি, ইয়াত্তুন ডবল খুশি লেন্ডা ফোয়ায় আব্বু ডাইলে। এই আইগ্গে দে ফোয়া ইবা বাফে বেড়াই ধরি সিনাল্লা বাজাই চুম দে। ঠিক না? আঁরা মুলুই অলে 10 বার ফইল্লে যে সওয়াব, আসাইট্টা বাঙালি বেই, ও আল্লাহ, একবার হইলে আল্লাহ ইয়াত্তুন খুশি বেশি। ঠিক কি না? ডঁর গরি মাতো না। তো আঁরা লম্বা তেলাওয়াত ন জানিয়েরে, লাম্বা তেলাওয়াত গরিবার টাইম নাই এরি। আলহামদু ন ফারো না, হালি ওয়াবি সুন্নির হদ্দিয়া জানো দে না? আলহামদু তেলাওয়াত গরো না একবার। ঠিক না বেঠিক? ডঁর গরি মাতো না। এহন উগ্গা সোয়াল, আলহামদু ফইল্লে যদি গোডা কোরআন সোয়াব ফাইদ্দে অয়, তইলে 30 ফারা লাইগতো ন, বাদ দঅ, উডা আলহামদু দি চলিবো। এন কিয়া কিয়া হইত ফারে। তার জবাব, ফিডা ডাবল। ফিডা ডাবল। বছরটিয়া চঅরি গইল্লে ঈদর সমত বোনাস ফাইবা। 30 ফারারে বিশ্বাস গইল্লে আলহামদু ফরিয়েরে খতমর সোয়াব ফাইবা। ঠিক না? চঅরির সমত দেহা নাই, বোনাসর লাইন ধইজ্জো, ফুলিশে লাল ডেকর ভাত খাওয়াইবো। কোরআন আরগিন ন মানি, আলহামদু ফরি ফরি সোয়াব ফাইবা, ফিডা ডাবল অইবো। ঠিক কি না? ডঁর গরি মাতো না। বিশ্বাস গোডা কোরআনরে গরি, তবে আঁই অযোগ্য দে তেলাওয়াত ন জানি দে, অথবা সময় ন কুলার দে, তইলে বোনাস লইত ফারিবা, আলহামদু ফরিয়েরে ফুরা খতমর সোয়াব। ঠিক না? আমল আগে না জানন্নান আগে? নমাজ ফরন্নান বড় না কেনে কবুল অইবো জানন বড়? জানিয়েরে দুই রকাত ফইল্লেও কবুল, ন জানি 2 কোটি রকাত ফইল্লেও কবুল অইতো। ঠিক না? আমল গরন্নান আঁরার গুণ, আঁরা আমল গরি, উঅরে আল্লাহ আছে দে। আমল ইয়ান আল্লাহর গুণ নয়, আল্লাহর উদ্দি আল্লাহ নাই, আমল কিল্লা গরিবো? আঁরার উদ্দি আল্লাহ আছে দে, আমল গরির দে। আমল ইয়ান আঁরার গুণ, আঁরা ছোড, আমল ছোড। এলম ইয়ান আল্লাহর গুণ, আল্লাহ বড়, এলম বড়। ঠিক না? এবিল হঅ, আমল বড় না এলম বড়? গরন্নান বড় না জানন্নান বড়? খুব খেয়াল গরিবা। আমলর জাগা অইলদে মসজিদ, এলমর জাগা অইলদে মাদ্রাসা। মাদ্রাসারে ঘৃণা গইত্তে লাইগ্যো দে ভুল গরর। মাদ্রাসা শিখিয়েরে মসজিদত দুই রকাত ফইল্লেও কবুল। জানা নাই, শিখা নাই, 2 কোটি রকাতও কবুল অইতো ন। আমল অইলদে ফরর ফরজ, এলম অইলদে আগর ফরজ। আগর ফরজর জাগা মাদ্রাসা, ফরর ফরজর জাগা মসজিদ। মসজিদর সম্মান গরো, বেইজ্জত ন গইজ্জো, বেয়াদবি ন গইজ্জো। তবে ইয়ার আগে মাদ্রাসার সম্মান করতে হবে। ঠিক না বেঠিক? ডঁর গরি মাতো। আমল ফরজ অইবার লাই বালেক অন ফরে। গুরা ফোয়ার লাই নমাজও ফরজ ন, রোজাও ফরজ ন, বালেক অইলে ফরজ দে। আমল অইবার লাই বালেক অন ফরে। এলমর লাই বালেক অওয়া ফইত্তো ন, মাত ফুডিলেই এলম ফরজ। ঠিক না বেঠিক? তইলে আমল বড় না এলম বড়? মাত ফুডিলে ফরজ এলম, উইবা বালেক অইলে ফরজ। ঠিক না? আঁরার দেশর ভাষায় বুঝি লন না। ফোয়া ইবে মারে মা ডাইবো, বাফরে বাফ ডাইবো। ডাহন্নান আমল, মা বাফ ডাহন্নান আগে, না ডাহন ফরিবো দে ইয়ান শিখাই দিয়ন্নান আগে? ন মাতর কা? এই মারে মা ডাক, বাফরে বাফ ডাক, আগে শিখন ফরিবো, তই ডাইবো দে মা বাফ। অয় না? আঁর ফোয়া বেশি ভালা মাইনষর ফোয়া, মা ডাহন ফরিবো দে ইয়ান শিখন ফইত্তো ন, বাফ ডাহন ফরিবো দে ইয়ান শিখন ফইত্তো ন, তালতো ভাই ডাইবো দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। তইলে মা বাফ ডাহন্নান আগে, নাকি ডাহন ফরিবো দে ইয়ান শিখাই দিয়ন আগে? একজনে হয় দে আঁর ফোয়া বেশি ভালা মাইনষর ফোয়া, সুন্দর ফোয়া, বংশধর ফোয়া, আঁর ফোয়ারে শিখন ফইত্তো ন, এনে মা বাফ ডাইবো। ইতারে দশায় লই দে, তালতো ভাই ডাইবো দে। দলিল, ইউনিভার্সিটির ফোয়া উগ্গা ছাত্রী উগ্গার লয় ফেরেম গরের, গরে না ন গরে? হদিন বাদে তারা তারা বিয়ে অইয়ে, জামাই বউ অইয়েরে বাড়িত আইস্যে। আধুনিক লেহাফরা গইজ্জে তো, উগ্গোর উগ্গোয় নাম ধরি ডাকের। বউয়ে জামাইরে হয় দে, "একবাল ভাই", ইতার নাম একবাইল্যা। জামাই বউরে হয় দে শামিমা, ইতির নাম শামিমা। এলাকার মাইফুয়া অলে হয় দে তওবা আস্তাগফিরুল্লাহ। জামাইরে কেন একবাল ভাই? আঁর জামাইর নাম রহমতুল্লাহ। আঁই নামাজর সালাম ফিরাইতে যে হষ্ট। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হইলে জামাইর নাম আই যারগই, বেয়াদবি অর। এতল্লাই আঁই সালাম ফিরাই দি, আসসালামু আলাইকুম ঘরর ফোয়ার বাপ, আসসালামু আলাইকুম ঘরর ফোয়ার বাপ। যেডে আঁই ঘরর ফোয়ার বাপ হই সালাম ফিরান ফরে, এডে কেন একবাল ভাই? ইতারা হয় দে আঁরা বাঁআলর হতা হুইনতাম ন, আঁরা লেহাফরা গইজ্জি, আঁরার গায়ে আঁরা ডাইক্যুম, একবাল ভাই, শামিমা। বাঘর বল 12 বছর, ইয়ার বাদে আঁট্টো হাই যাইবো, বলি যাইবো। আল্লায় ন ধরে, ন ধরে, তওবা গরিবার টাইম দে। যেদিন আল্লায় ধরে কেউ ছুড়াই ন ফারে। ঠিক না বেঠিক? ডঁর গরি মাতো। সেনাপতি, রাষ্ট্রপতি, বিচারপতি বড় না আল্লাহ বড়? দুনিয়ার রাজা বড় না আল্লাহ বড়? আল্লায় ধইত্তো লাইলে রাজারে ফইর বানায়, ফইররে রাজা বানায়। ঠিক না? আইজকে আর গিবত গরিদ্দি ন, আল্লাহরে চিনাই দিদ্দি। ফত্যেকটা জিনিসত গবেষণা গরিবা, আল্লাহর ফরিচয় ফাইবা। ফত্যেকটা জিনিসত। এ ডরডরাইতো দে বেডা উগ্গো, ইবা বলে ইয়া ডক্টর ইউনুস। ফইরে রাজা। ঠিক না? রাজা বেগ্গুন ফইর। হনো রাজা ফইর তুই চাই না, তো তুই চাই ন চাই কি দিবি? আল্লায় ফইর বানাইলে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা আন্দোলন গরির, ডরডরাদ্দে ইউনুস ইবা লুই রইয়ে বাইরে আসামি। ও মা, আসামি ইবা আইয়েরে বিচারক অই গেইয়ে, বিচারক দিয়ুন আছে বেগ্গুন আসামি রইয়ে। ঠিক না? টিপটাপর মালিক কে? গত বছরর ঘটনা, শহরর মইধ্যে হাই লেভেলর গাড়ি লই হাই লেভেলর ডাক্তার যাদ্দে মারাত্মক রুগী চাইবার লাগি। ট্রাক এক্কান আইয়েরে এই হাই লেভেলর গাড়ি ডাক্তররে জাগাত ফিছি ফেলাইয়ে, রুগী আইজো রইয়ে, ডাক্তর মারা গেইয়ে শহরত গত বছর। হায়াত মউতর মালিক কে? ইজ্জত সম্মানর মালিক কে? রাজারে ফইর বানাইত ফারে কে? ফইররে রাজা বানাইত ফারে কে? আসামিরে বিচারক বানাইত ফারে কে? বিচারকরে আসামি বানাইত ফারে কে? আঁরা মনে গরিদ্দে টিঁয়ার বস্তা থাইলে আঁই ডঁর মানুষ, তোর ফলে কুঁড়ে তোর মুতি দিয়ে দে। টিঁয়া শান্তির মালিক ন, শান্তির মালিক কে? আল্লাহ। দলিল, এই 6 মাস আগে আঁর বদ্দা মুরুব্বি, টিঁয়ার বস্তা মাথাত, আর উগ্গুয়া হাঁদত, যারগই দে দেশ ইয়ানত্তুন আরেক্কানত, মইধ্যেদি নদী, ফার অইবাল্লাই নৌকা লাগের, ঠিক না? নৌকাল্লাই বই রইয়ে, টিঁয়ার বস্তা লইয়েরে বই রইয়ে, মাইনষে ন চিনিবাল্লাই দাড়িও আঁচাই ফেলাইয়ে। ও মা, আইয়েরে হালতো ভাইয়ে ধরি ফেলাইয়ে। ঠিক না? আজিয়া লাল ডেগর ভাত খার। আইজকার গিবত গরিদ্দি ন, কুটি টিঁয়া মাথা আর হাঁদত লাল ডেগর ভাত খার। ইতার টিঁয়ার বস্তা বড় না আঁরার ফানি ভাত বড়? ফানি ভাত খাইয়েরে ঘুম গেইয়ে দে, লুঙ্গি খুলি গেইয়ে দে হইত ন ফারি। ঠিক না বেঠিক? ফানি ভাত খাইয়েরে ঘুম গেইয়ে দে, নাকর ডাকে টইন উড়ি যাইতো চার। ঠিক কি না? ডঁর গরি মাতো না। তইলে শান্তির মালিক টিঁয়া না আল্লাহ? তোঁয়াত্তে টিঁয়ার বস্তা আছে, এই উন্দে তুঁই খাইবা গ্যারান্টি আছে না? তোঁয়ারে আল্লাহ খাবাইতো ফারে, এই উন আছে দেই, হালতো ভাইয়ে গুলিও গরিত ফারে। ঠিক কি না? ডঁর গরি মাতো না। ইতারা একবাল ভাই, শামিমা, উইতারা হয় দে আঁর জামাইর নাম রহমতুল্লাহ, আঁই সালাম ফিরাই দি, আসসালামু আলাইকুম ঘরর ফোয়ার বাপ, আসসালামু আলাইকুম ঘরর ফোয়ার বাপ। যার যার লাইনত আছে। এক বছর বাদে ইতারাত্তে মরদ ফোয়া উগ্গা অইয়্যে, নাম ধরি ডাকের দে ইয়ুন। আরো 2 বছর বাদে মাত ফুডের। বউয়ে হয় দে জামাইরে, তোঁয়ার আব্বু ডাইবো দে ইয়ান শিকাই দঅ, আঁর আম্মু ডাইবাল্লাই শিকাই দঅ। হয় দে না, আঁর ফোয়ারে শিকান ফইত্তো ন। শিক্ষিত মাইনষর ফোয়া, বংশধর মাইনষর ফোয়া, সেরা ফোয়া, ইবা এনে বাপ ডাইবো, এনে মা ডাইবো, শিকান ফইত্তো ন। দশায় অইয়্যে দে হুরু বাইচ্চারে। ঠিক না? ইতারে যেত্তে ন শিকায়, ইতে হারে কি ডাহন ফরিবো, ইয়ান ইতে আর গায়েব ন জানে। ইতে দেখের দে, ইতার মা উইবারে একবাল ভাই ডাকে, ইবায় ইবারে শামিমা ডাকে। ইতে বলে ইতার বাফরে দেইলে একবাল ভাই, এবিল বিষ মরক। ইতার মারে দেইলে শামিমা। এহন জামাই বউ মিটিংঅত বইস্যে। হয় দে ইবা ফোয়া না লোয়া? বাফরে কেনে একবাল ভাই? বউয়ে হয় দে দোষ ইন আঁরার। তোঁয়ারে হইলাম আগে শিকাইবাল্লাই। তুঁই হইয়্য দে শিকান ফইত্তো ন। ইয়া বিষ মরর নি? কিন্তু ঘরর ভুতর হা যার দে। বাআরে যাইয়েরে একবাল ভাই ডাইলে তো বেইজ্জতি হা যাইতো ন। হাজে তারে শিকাইবাল্লাই আগামী 3 মাস আঁই তোঁয়ারে আব্বু ডাইক্কুম, তুঁই আঁরে আম্মু ডাহ, ওই তো শিকিবাল্লাই। তো বউ বলে জামাইরে হয় দে আব্বু, ইতে বলে বউরে হয় দে আম্মু, বিষ মরক হারামজাদি। ঠিক না বেঠিক? ডঁর গরি মাতো না। এবিলিয়ত্তুন হঅ, আমল আগে না এলম আগে? গড়ন আগে না জানন আগে? আঁরার দেশত উগ্গা হাদিস আছে বলে, গরইন্যার ছগুণ, আরাইন্যার নগুণ। মেডি হাডি 500, উইতে দেহাই দিয়েরে 5000। ইতে মেডি হাডে দে, গরে দে, উইতে জানে দে। ঠিক না? তইলে গরন বড় না জানন বড়? খুব খেয়াল গরিবা। আমলত্তুন এলম বড়। আরেক্কান দলিল লঅ, যেত্তা নবী আল্লায় ফাটাইয়্যে, আমল দিয়েরে ন ফাটায়, ফইল্যা এলম দিয়ে দে। আল্লায় আদমরে বানাইয়্যে, বানানির বাদে আল্লায় বেচারা হডে থাইবো, কি হাইবো, ব্যবস্থা ফরে। আদম বানাই মাত্র, অনরা ফরন আঁর উয়ারে, وعلم آدم الأسماء كلها। আল্লায় আদম বানাইয়েরে ফইল্যা বিল্ডিং ন দে, থাইবার জাগা ন দে, হাইবার ব্যবস্থা ন গরে, এলম দিয়ে। এ হতা বুঝাই দিয়ে, বিল্ডিং বড় নয়, গাড়ি বড় নয়, দল বড় নয়, পার্টি বড় নয়, ক্ষমতা বড় নয়, অস্ত্র বড় নয়, দাপট বড় নয়, এলম বড়। মানুষর মানবতা রক্ষা গরিবার লাই মেরুদণ্ড অইলদে এলম, ঠিক কিনা? ডঁর গরি মাতো না। এইয়র মাইধ্যে হানা আছে, কুত্তায় আইয়েরে মুখ দিয়ে, দে না ন দে? আঁই একবারে জুতা দি মাইল্লাম, কে গরি যাইয়ে। এই ফোয়া, বেশি ন মাতিস, ন মাতিস। হানার মাইধ্যে কুত্তায় মুখ দিয়ে, জুতা দি মাইল্লাম যাইয়ে, আবার হাফ দি রইয়ে। আবার সুযোগ ফাইয়ে, আবার আইয়েরে মুখ দিয়ে, লাডি দি মাইল্লাম যাইয়ে, আবার হাফ দি রইয়ে। আবার সুযোগ ফাইয়ে, আবার আইস্যে, গদা দি মাইল্লাম যাইয়ে। ইতারে ঝাড়া জুতায় ন ফার কা? এলম নাই, ইজ্জত নাই, হাইত ফাইল্লে হাম চেট্টা। ঠিক না? এলম নাই, ইজ্জত নাই, হাইত ফাইল্লে হাম চেট্টা। ইবার নাম কুত্তা। আর মানুষ, ইয়ত হানা ফিনা রেডি। কোরমা, বিরিয়ানি, জর্দা, পোলাও। কেয়াই নাই ইয়ো। আঁর তো ভুক লাইগ্যে দে, ভুক ন। আঁই চাইলে হাই ফেলাইত ফারির। হানা ফুয়াইদ্দে, কেয়াই নাই ইয়ো। তো ডাইরেক্ট ন হাই। আইয়েরে ফইল্যা গরে না ন গরে? এন গরে, তরাতরি হাইবো দে না, ভুক লাইগ্যে, হানা ভালা। ওটা হানা বড় নয়, ইজ্জত বড়। একবার চুরির দড়িত ধরা পইল্যে জীবন শেষ। ঠিক কিনা? এলম আছে। ইজ্জত আছে। এলম নাই কুদ্দা, জানাজাত আইয়ো ন কুলার। তইলে বুঝা যাদ্দে এলম বড়। আঁরার দেশত হয়তো নেতা বড় না নীতি বড়? ন মাতর কা? নীতি বালাত আইলে বেরাম অইলে বেগ্গুন সাইতো আইবো। নীতি হারাফ, কেনে নেতা অই গিয়ে দে, ইতে 3 দিন বাদে কেতার তলে যাইবো। ঠিক কি না? ডঁর গরি মাতো না। আজিয়া অনরা মাহফিলত আইস্যো দে আমল গরিবার লাই না শিকি লইবার লাই? ন মাতর কা? শিকন্নান আগে, আমল ফরে। অনরা আইস্যন দে দল গরিবার লাই না আল্লাহ ফাইবার লাই? মাইনষরে দেহাইবার লাই না আল্লাহ ফাইবার লাই? কেনাকিনি গরিবার লাই না আল্লাহ ফাইবার লাই? মাহফিল ইয়ানর নাম অইলদে রুহানি হসপিটাল। রুহানি হসপিটাল। শারীরিক বেরাম অইয়ে ডাক্তারত্তুন চিকিৎসা লও, রুহানি বেরাম অইয়ে আল্লাহওয়ালাত্তুন চিকিৎসা লও। এডে আইয়েরে সইত্য হতা জানি লও, বুঝি লও, সুযোগ অইলে ফরে আমল গরিবা দিন ফরে। এই তিন্নান নিয়তে আইয়ো, সত্য কথা জানবো, বুঝার চেষ্টা করব, পরে সুযোগ অইলে আমল করব। এই তিন নিয়তে আইয়ো, আইবার সমত, যাইবার সমত, বসার সমত, আল্লায় ন গরক, কেউ যদি মারা যায়, আল্লাহ শহীদি দরজা দান গরিবো। সুবহানাল্লাহ। যুদ্ধ ন গরিয়েরে শহীদ, ইবারে হয় দে ফানা জাল দি রুইন মাছ। এলম, ইবার দাম বেশি। ঠিক না? তইলে শারীরিক বেরাম অইলে ডাক্তরে চিকিৎসা গরিবো, রুহানি বেরাম অইলে আল্লাহওয়ালায় চিকিৎসা গরিবো। এহন আল্লাহওয়ালা হড়ে ফাইয়ুম? এত্তা টিঁয়া হরচ গরি আঁরা আইন্যু আল্লাহওয়ালা মনে গরি। আঁই তো আর কিছু আল্লাহর হতা হঅনর দরকার। আঁই আইয়েরে শুরু গইল্যাম, খেয়ে ফেলবো, মেরে ফেলবো, জ্বালিয়ে দেবো, পুড়িয়ে দেবো, লাশের মিছিল হবে, দেশকে ধ্বংস করা হবে। এন্ডিল্লা হতা হয় না ন হয়? ন মাতর কা? ওডা রাজনীতি গরিবি, রাজনীতির ময়দানত যা। গান গাবি, গানর মাহফিল গর। ইয়ান তো রুহানি হসপিটাল। নিজে আল্লাহওয়ালা অই, আল্লাহওয়ালা বানা। এডে গেজার গই গরর। ওয়াবি, দাজ্জাল, কুত্তা, বিলেই, জাহান্নামি। আর আঁই যে বিয়স্তত যাইয়ুম আঁর গ্যারান্টি নাই, আরেকজনরে জাহান্নামি, জাহান্নামি কিল্লাই গরর দে? বিয়স্ত দোজখর মালিক কে? তুই জাহান্নামি, জাহান্নামি কিল্লাই গরর দে? নিজে সহি রাস্তাত থাকো, অফর ভাইয়রে দাওয়াত দও। ঠিক না বেঠিক? দাওয়াত দিলে সওয়াব ফাইবে। তে মানিলে তার লাভ, নইলে তে জাহান্নামত যাইবে, আঁর ক্ষতি নাই তো। তুই ইতারে গাইল কা দর? শিরিক গরক, বেদাত গরক, গাইল দিত ন ফারিবি। ইতা তোঁয়ার গর ন, তোঁয়ার কাম্য নয়, তোঁয়ার বান ন হায়। ইবা আল্লাহর বন্দা, যে আল্লাহ তোরে বানাইয়ে, ইবারেও বানাইয়ে। যে আদমে তোরে জন্ম দিয়ে, ইবারেও দিয়ে। অধিকার সমান। ইবা ন বুঝে দে, তুই বুঝাই দও। ঠিক না বেঠিক? ডঁর গরি মাতো। ইসলাম মারামারির ধর্ম না মানবতার ধর্ম? অসভ্যতার না সভ্যতার? জুলুমর না দয়ার? ইতে ওয়াবি, দাজ্জাল, কুত্তা, বিলেই, ইন কি? অন্ধকার ন থাইলে লাইটর দরকার নাই, গোমরা ন থাইলে মাহফিলর দরকার নাই। মাহফিল ইবা হালাল অইয়ে দে, অবুঝ আছে দে। ঠিক না? বেগ্গুন বিয়স্তর টিকিট অইলে মাহফিল গরন হারাম অইতো। গালিগালাজ ইসলামর মইধ্যে নাই। ঠিক কি না? ডঁর গরি মাতো না। আঁর নবীরে গাইল দিয়ে দে ডুমলে, নবী হনদিন কেয়ারে বদলা গাইল ন দে। ঠিক না বেঠিক? হুঁশিয়ার থাইবা। হাদিস শরীফত আছে, আল খালকু আয়ালুল্লাহ। তুঁই জন্ম দিয়ে they in তোঁয়ার ফরিবার। আল্লাহ হয় দে, আঁই বানাই they in আঁর ফরিবার। তোঁয়ার ফরিবাররে আদর গইল্লে তোঁয়াত্তে ভালা লাগে। আল্লাহ হয় দে, আঁই বানাই they in রে আদর গইল্লে আঁত্তে ভালা লাগে। তোঁয়ার ফরিবাররে কেউ যদি হিংসা গরে, তোঁয়াত্তে হারাফ লাগে। আল্লাহ হয় দে, আঁই বানাই দে জিনিসরে হিংসা গরিবা, জুলুম গরিবা, আঁই আল্লাহত্তে হারাফ লাগে। ঠিক কি না? ডঁর গরি মাতো না। ফাআহাব্বুন নাসি فأحب الناس إلى الله من أحسن إلى عياله। আল্লাহর হাছে ওই মানুষ বেশি প্রিয়, ওই মানুষ বেশি আদইজ্জা, যিবা আল্লাহর সৃষ্টি জগতর লই আদরর ব্যবহার গরে। পাগল কুত্তা বিষাক্ত সাপ আছে না নাই? পাগল কুত্তা বিষাক্ত সাপ আছে না নাই? আছে। আঁরে আল্লায় চাইলে কুত্তা বানাইত ফাইত্তো না ন ফাইত্তো? আঁরে যে মানুষ বানাইয়ে, ইন আঁর যোগ্যতা না আল্লাহর দান? তা আল্লায় দান গরি আঁরে মানুষ বানাইয়ে, উইবারে কুত্তা বানাইয়ে, তাই বুলি তুঁই জুলুম গরিবা? হারাম। এতল্লা পাগল কুত্তা, বিষাক্ত সাপ, তোঁয়ার ক্ষতি গরিবো, মারি ফেলাইত ফারিবা। তবে জুলুম গরন হারাম। হাদিসত আছে, মারি ফেলন হালাল, জুলুম হারাম। ইবা কি? হয় তোঁয়ার লাডি দি মারো, তোঁয়ার গদা দি মারো, তোঁয়ার কচি দি মারো, তোঁয়ার ছুরি দি মারো, দা দি মারো, বন্দুক দি মারো, বিষ দি মারো, বিষাক্ত সাপ, পাগল কুত্তা মারি ফেলো হালাল। ফানি চিবি ধরি, আগুনত চিবি ধরি মারন হারাম। আগুন দি ফানি দি মারিত ফারে কে? তো তোর লাডি দি তুই মারিবি, আল্লাহর লাডি কিল্লাই ব্যবহার গরিবি? যে আল্লাহ, যে নবী, যে ইসলাম পাগল কুত্তারে জুলুম গইত্তো মানা গরের, বিষাক্ত সাপরে জুলুম গইত্তো মানা গরের, এই ইসলামে তোরে হইল দে না, আইলতে ল, সিমেটে ল, মিথ্যা মামলা, মিথ্যা সাক্ষী, জাদু টোনা, তোরে দশায় রত ফাইয়ে দে। নেককারিত সেরা, বাটপারিত সেরা। ইবারে আঁরা নেককার হই দি, আল্লাহ হইলে বাটপার। ঠিক কিনা? ডঁর গরি মাতো না। খুব খেয়াল গরিবা, এতল্লা নামাজ উদু ফইল্লে অইতো ন, নিয়ত ঠিক রাহন ফরিবো। হাদিস শরীফত আছে, ارحموا من في الأرض يرحمكم من في السماء। জমিনর বাসিন্দারে দয়া গরো, আসমানর বাসিন্দায় তোঁয়ারে দয়া গরিবো। জমিনর বাসিন্দারে দয়া গরো, আসমানর বাসিন্দায় দয়া গরিবো। ইঁত উগ্গা সোয়াল ফরের, জুলুম গরন মানা, মারি ফেলন হালাল। এই ফতোয়া ইবা লাগাও। মশা, উরুশ, এই আঁর ক্ষতি গরের, এতল্লা মারি ফেলন হালাল। ঠিক না? তবে জুলুম করা যাবে না। ফানি দিয়েরে, আগুন দিয়েরে ন মারিবা। আতে মারো, কয়েল দি মারো, স্প্রে দি মারো, বিষ দি মারো, নিজর লাডি ব্যবহার গরো। ইঁত আরুগ্গা সোয়াল, আল্লায় জমিনত যত জিনিস বানাইয়ে, বেগ্গুন মানুষর লাভর লাই বানাইয়ে দে। পৃথিবীর যত জিনিস বানাইয়ে দে, ইন আল্লাহর দরকারে না আঁরার দরকারে? ন মাতর কা? পৃথিবীর সমস্ত জিনিস মানুষর দরকারে। সূর্য ওই আলো দের দে আঁরারে, রাইতে আঁধার দের দে আঁরারে। ঠিক না বেঠিক? ফানিয়ে মাছ দের দে আঁরারে, গরু ছাগলে গোস্ত দের দে আঁরারে, গাছগাছালিয়ে ফল দের দে আঁরারে। বেগ্গিন আঁরার লাভর লাই। কোরআন শরীফত আছে, هو الذي خلق لكم ما في الأرض جميعا। জমিনর সমস্ত জিনিস মানব জাতির কল্যাণর লাই। এহন উগ্গা সোয়াল ফরের, মশা ইবা কিল্লা বানাইলো? বেগ্গিন বলে আঁরার লাভর লাই, মশায় কি লাভ গরের দে? ইঞ্জেকশন মারে দে না, রক্ত হাই ফেলাই দে না, ডেঙ্গু বাজাই দে না, ম্যালেরিয়া বাজাই দে না। ঠিক না বেঠিক? তা আল্লায় বেগ্গিন আঁরার লাভর লাই বানাইয়ে কইয়ে, ইনর দ্বারা কি লাভ? বুঝিল। মশায় তোঁয়ার ক্ষতি গরের দে ইয়ান তুঁই দেখো, কোটি মাইনষর রিজিকর ব্যবস্থা। এই মশায় তোঁয়ারে হঁরার দে, কয়েল বানাইন্যে কয়েল বানার, বেচইন্যে বেচের, স্প্রে বানাইন্যে বানার, বেচইন্যে বেচের, মশারি বানাইন্যে বানার, বেচইন্যে বেচের, কোটি মাইনষর রিজিকর ব্যবস্থা এনে। ঠিক কিনা? ডঁর গরি মাতো না। এক। দুই লম্বর, মশা কিল্লা বানাইয়ে দে, তোরে সবক দিবার লাই। সবচেয়ে বড় জাতি অইলদে মানুষ, শক্তিশালী, আতিরে ফইজ্জন্ত গাঁড়াত ফেলাইত ফারে মাইনষে, ফারে না ন ফারে? এই শক্তিশালী জাতি সবচেয়ে দুর্বল, মশার লয় ন ফারর। তে যে বড় জাতি অইয়েরে দুর্বল জাতির লই ন ফারর। এহন বুঝি ল, আল্লাহর লয়ও ফাত্তি ন, সময় থাইকতে আল্লাহরে ডাকি ল। ঠিক কিনা? ডঁর গরি মাতো না। মশার লই ন ফারর যে গর, আল্লাহর লই কেনে ফারিবি? হতা হইলে মশার লই ফারিত, এনে বাইজ্জে মারি ফেলাই দি। উগ্গুয়ারে ছাড়ি ন দি, এবার তোরে মাফ গরি দিলাম, যাগই, আবার ফাইলে মাইজ্জুম। এনে ন হই, এনে ফইল্যা স্প্রে দি মারির, কয়েল দি মারির, এই দি মারির, সেই দি মারির। আল্লাহ হয় দে, তুই যেন মশারে মারর, মশায় তো তোরে মারের, ডেঙ্গু লাগাই দের, ম্যালেরিয়া লাগাই দের, ফাল্লি হডে? ঠিক না? আর উগ্গুয়া সবক ল, মশারে তোরা মারর দে, মাইল্লে ধর্ম ন বদলে, বুঝাইলে ধর্ম বদলে দে। ওই যত মাইজ্জুস, মরের দে ঠিক, কিন্তু তারার ধর্ম ন বদলায়। মশা মরিবার সমত আর গুনুরে হই যার, আঁই যাইরগই বইন ফুত, তোরা যারা আছস, ফাইলি বিসমিল্লাহ ছাড়া 111 নম্বর মারি দিবি দি। ঠিক কিনা? ডঁর গরি মাতো না। ওই বুঝাইলে মাইনতো দে, মাইল্লে ন মানে। এইত্তুন বুঝা যার, ইসলাম ধর্ম বুঝাইলে অইবো দে, খেয়ে ফেলবো, মেরে ফেলবো হইলে হবে না। ঠিক কিনা? ডঁর গরি মাতো না। মশারে বুঝাইবার রাস্তা নাই, এতল্লা ধর্ম ন বদলের। আঁরারে বুঝাইবার রাস্তা আছে, ধর্ম বদলিবো। এরে হাডাহাডি মারামারি চলবে না, বুঝাইতে হবে। ঠিক না? খুব খেয়াল গরিবা। তো সবচেয়ে সবল জাতি দুর্বল লই ন ফারর, আল্লাহর লই কেনে ফারিবি? আল্লাহরে ডাকি ল। 2 নম্বর, মশা ইবা সবচেয়ে দুর্বল, কানা অইলদে সবচাইতে উন্নত। আঁরা কোরমা খাই, বিরিয়ানি খাই, জর্দা খাই, পোলাও খাই, তো রক্ত জমা অইয়ে। এই আইয়েরে মশায় খাই ফেলার দে মনা। ঠিক কিনা? ডঁর গরি মাতো না। সবচেয়ে দুর্বলরে সর্বোচ্চ খানা আল্লায় দুনিয়াত দের। ইয়েনে সবক, তোরা ধর্ম ফালন গর, তোরারে আল্লায় কল্পনা নাই যে এন্ডিল্লা বেহেস্ত দিত ফারে। ঠিক কিনা? ডঁর গরি মাতো না। আল্লায় যদি মশারে এত বড় উন্নত খানা দিত ফারে, আঁরারে আল্লায় বেহেস্ত দিত ফারে না ন ফারে? যে বন্দায় মশার লই ন ফারর, আল্লাহর লই কেনে ফারিবি? ঠিক কিনা? ডঁর গরি মাতো না। মশারে মাইজ্জো দে, মাইল্লে ধর্ম ন বদলে, তোঁয়ারাও মারামারি ন গইজ্জো, বুঝাইয়েরে ধর্ম বদলাও। ঠিক কিনা? ডঁর গরি মাতো না। এই সবক ল, এক্কান এক্কান সবক ল। তইলে কোরআন 30 ফারা অইলদে ফোয়া, আলহামদু অইলদে মা। এই আলহামদু শরীফর নাম অইলদে সূরাতু উম্মিল কিতাব, কোরআনর মা। আলহামদু শরীফ কোরআনর মা। মার গর্ভত্তুন বাইচ্চা অইবো, আলহামদুর গর্ভত্তুন 30 ফারা। ঠিক না? 30 ফারার গর্ভত্তুন 12 লক্ষ হাদিস। 30 ফারার ব্যাখ্যা অইলদে 12 লক্ষ হাদিস। 12 লক্ষ হাদিসত্তুন আঁরা আমল গরিবার লাই 11,70,000 মসলা। 11,70,000 মসলা। খুব খেয়াল গরিবা। ইমাম আবু হানিফা কোরআন হাদিসত্তুন আঁরা আমল গরিবার লাই মসলা বাইর গইজ্জে দে 11,70,000। এইগুন বাইর অইয়ে দে 12 লক্ষ হাদিসত্তুন। 12 লক্ষ হাদিস বাইর অইয়ে দে 30 ফারাত্তুন। 30 ফারা বাইর অইয়ে দে আলহামদু শরীফত্তুন। যারা আলহামদু শরীফ একবার ফরিবা, বিসমিল্লাহ সহকারে গোড়া 30 ফারা তেলাওয়াতর সওয়াব আল্লায় দান গরিবো। ঠিক কিনা? ডঁর গরি মাতো না। সূরাতু উম্মিল কিতাব, কোরআনের মা। সূরাতুল হামদ, প্রশংসা সূরা। সূরাতুশ শুকর, ইবা শুকরর সূরা। সূরাতুস সানা, বারবার আল্লাহর প্রশংসা সূরা। সূরাতুল মাজদ, ইবা আল্লাহর মর্যাদা বয়ান গরিবার সূরা। সূরাতুদ দুআ, আল্লাহর হাছে দোয়া কেনে গরিবা, এই সূরা। ইহদিনাস সিরাতাল মুস্তাকিম, দোয়া। সূরাতু তালিমিল মাসআলা, দোয়া কেনগরি গরিবা, ইয়ান শিখি লইবার সূরা। সূরাতুস সালাত, ইবা নামাজর সূরা। সূরাতুল কানজ, ইবা গোল্ডেন সূরা। সূরাতুল কাফিয়া, যথেষ্ট পূর্ণতা দানকারী, যথেষ্টতা দানকারী সূরা। সূরাতুল ওয়াফিয়া, পূর্ণতা দানকারী সূরা। ইবার 14 নাম আছে এই সূরার। হয়ান নাম? 14 বার। আবার এক্কানা গরি ফরো, إياك نعبد وإياك نستعين। আঁরা বেগ্গুনে এবাদত গরির কেবলমাত্র, শুধুমাত্র, একমাত্র এবাদতর মালিক কে? এবাদতর মালিক কে? এবাদত হারে হয়, ইয়ান ঠিক গরো বিল। আঁরা যদি ফুছার গরি এহন, এবাদত হারে হয়, বেগ্গুনে হইবো দে নামাজ, রোজা, হজ, যাকাত, এইন এবাদত, বেগ্গুনে হইবো। মিছা হতা, নামাজ, রোজা, হজ, যাকাত এবাদত নয়। ফাইল্লে রদ গরো, ফন্না হলে বুইজ্জো, আঁই ফুছার গইজ্জুম। নামাজ, রোজা, হজ, যাকাত এবাদত নয়। তে এবাদত কি? ইয়ান ঠিক গরো। হুকুম আল্লার, হুকুম। তরিকা নবীর। যে মানিবো এবাদত, যে মানিবো। হুকুম হার, তরিকা হার, দুনুয়ান হত্তরে লাইবো। আঁই নামাজ ফরির, নবীর তরিকা ফা গেইয়ে, ফছিম মিক্কা অই নামাজ ফরির। কিন্তু আল্লারে মালিক ন হই, মনে মনে নিয়ত গইজ্জি দে, মাইনষে আঁরে নেককার মনে গরক, আঁরে ভাতর দাওয়াত দক, এই সুযোগত আঁই মোবাইল চুরি গইজ্জুম, মনর নিয়ত্তান খারাপ। ইবা কি নামাজ না গজব? এই নামাজর গা, ওই আল্লার নিয়ত ইয়ান নাই, নবীর তরিকাত আইলো, ইবা এবাদত ন। আর গইলদি আল্লার ওয়াস্তে নামাজর নিয়ত বান্দিলাম। নবী বান্দিল ফছিম মিক্কা অই, আঁই বান্দির দে ফুব মিক্কা অই। নামাজ অইবো না? কিয়া? নিয়ত ঠিক আছে, আল্লাহ মালিক, নবীর তরিকা নাই। এতল্লাই আল্লারও মালিক মানন ফরিবো, তরিকাও নবীর লাইবো। ঠিক না? হয়, এবাদত হারে হয় দে, হুকুম আল্লার, তরিকা নবীর, যে মানিবো এবাদত। এডে খালাইয়া দলাইয়া নাই। উগ্গা মানুষ দেইলাম দে খালাইয়া, বেছিরি, হুত্তাফাড়া, সমাজর দাম নাই, মেদ্দানে ন হয়, লেহাফরা ন জানে, ঘরবাড়ি নাই, সর্বহারা, নাম অইলদে বেলালে হাবশি। নাম কি? ইবা বেহেস্তত আগে যার গই, ওই আল্লার হুকুম নবীর তরিকায় মাইন্যে দে। ঠিক না? আর উগ্গা নবীর বংশর সর্দার আবু লাহাব, মক্কার নেতা, সুন্দরর বাবা, নবীর চাচা, নবীর জন্মর বাদে 12 লক্ষ টিঁয়ার বাঁদি আজাদ কর্তা, সুন্দরের বাবা, মক্কার নেতা, নবীর চাচা, নবীর জন্মর লাই 12 লক্ষ টিঁয়ার বাঁদি আজাদ কর্তা আবু লাহাব, ইতা বেহেস্তত না জাহান্নামত? দোষ কি? আল্লার হুকুম নবীর তরিকায় ন মানে। ঠিক কি না? ডঁর গরি মাতো না। আর আল্লার হুকুম নবীর তরিকায় মাইন্যে সর্বহারা খালাইয়া বেলাল আগে। আজিয়া যদি ইত আবু লাহাব আইয়্যে, বেলাল আইয়্যে, আঁরা আবু লাহাবর ফক্কে যাইয়ুম না বেলালর ফক্কে যাইয়ুম? আঁরা খালা দলা চাইতাম ন, হকর ফক্কে থাইক্কুম। ঠিক কি না? ডঁর গরি মাতো না। হতা বুঝিত আইয়্যেন না? মালিক কে? তরিকা নবীর। ঠিক না? নবীর তরিকার উঅর আমল গরি দেহাইয়্যে আউলিয়া। আমল গরি দেহাই দেইন মুরব্বি। যে আউলিয়াত্তে নবীর তরিকা নাই, ইবা আমরা মানবো না। তরিকা নবীর লাইবো। ঠিক কি না? ডঁর গরি মাতো না। যেত্তে আউলিয়া গেইয়্যে, আউলিয়ার তরিকায় নবী, না নবীর তরিকায় আউলিয়া? ন মাতর কা? তা আউলিয়া আউলিয়া অইতে নবীর তরিকা লাগে। আঁরাত্তু নবীর তরিকা লাইবো না ন লাইবো? আঁরারে বাদানে ফার গরাইবো। তোরে দশায় লইয়্যে দে। বাদান নিজে ফার অইবো দে গ্যারান্টি নাই। তোরে কেনে ফার গরাইবো? এতল্লাই নিজস্ব তরিকা ঠিক গরা ফরিবো। নবীওয়ালা তরিকা। ঠিক কি না? ডঁর গরি মাতো না। নিজে ঠিক গরা ফরিবো। হেদায়তর মালিক কে? আল্লাহ হেদায়ত দিলে ফোয়ারে দের। ফোয়া ইবার নাম হঅ, কামা সাল্লাইতা আলা, কামা বারাকতা আলা ইব্রাহিম। ফোয়া ইবারে আল্লাহ হেদায়ত দিয়ে। ইবা সেরা পয়গাম্বর, ইমানদার জাতির ফিতা। আল্লাহ হেদায়ত ন দে ইবার বাফরে, আজর, অগ্নি পূজক। ঠিক না? বাফে হয় দে ফোয়ারে, আঁই তোরে জন্ম দি, আঁই অন পূজা গরি, তুই আঁত্তুন বেশ বুঝর দে না, আল্লাহ আল্লাহ কা গরর? আল্লাহ আল্লাহ গরনত্তুন ফিরি আয়, আঁরা ঘরত্তুন নেয়ালাই দিয়ুম, ফাত্তর মাইজ্জুম। এত্তুন বুঝা যার ইসলাম জঙ্গিবাদী ন, কাফের অল জঙ্গিবাদী। ঠিক কিনা? ডঁর গরি মাতো না। বাফ অইয়েরে কাফের, ফোয়ারে ফাত্তর মারেদ্দে, ঘরত্তুন নেয়ালাই দেদ্দে। বাফে কি জোয়াব দিয়ে? ফোয়ায় কি জোয়াব দিয়ে? قال سلام عليك. আব্বু, আসসালামু আলাইকুম। অনে আঁরে জন্ম দিয়ো, ঘরত্তুন নেয়ালাইত ফারিবা। আঁরে জন্ম দিয়ো, ফাত্তর মারিত ফারিবা। তবে আঁই অনর ফোয়া দেই, শান্তির কামনা গরিদ্দি। سلام عليك. এত্তুন বুঝা যার কাফের অল জঙ্গিবাদী, ইসলাম শান্তিবাদী। ঠিক কিনা? ডঁর গরি মাতো না। سأستغفر لك ربي. আব্বু, আঁই আল্লাহ আল্লাহ গরিদ্দে, ঘরত্তুন নেয়ালাই দিবা দে, ফাত্তর মারিবা দে, আঁর তলে তো খোদার গজব তোঁয়ার উঅরে আইবো। তবে ইয়ান আঁত্তে ভালা লাইগতো ন, তুঁই আঁর বাফ দেই, এতল্লাই তোঁয়ার গুনাহ মাফ চাইদ্দে আঁই। আল্লায় মাফ গরক ন গরক, ফোয়ার হাম অইলদে বাফর খেদমত গরা। ঠিক কিনা? ডঁর গরি মাতো না। এন্ডিল্লা জল্লাদ কাফেরল্লাই খেদমত গরের ইব্রাহিম আলাইহিস সালাম। আঁরা কা বাফর খেদমত ন গইত্তাম? বাফ ইবা কাফের অক, দজ্জাল অক, বেঈমান অক, বিচার আল্লায় গরিবো দে, আল্লাহ মরি ন যায়। তোরে জন্ম দিয়ে, সেবা করতেই হবে। ঠিক কিনা? ডঁর গরি মাতো না। إنه كان بي حفيا. আব্বু, আঁরে ফাত্তর মারিবা, আঁই ডাক্তর ফাইতাম ন, ঘরত্তুন নেয়ালাই দিবা, হডে থাইক্কুম? আব্বু, ফলাই ন গইজ্জো, যে ঘরত অনে আছন, ইয়ান অনর দখল দিয়্যে দে আল্লায়, মালিকানা আল্লাত্তে রই গেইয়্যে। যে আল্লাহ অনর মতো অগ্নি পূজকরে থাইবার জাগা দের, আঁরে নেয়ালাই দিলে আল্লায় আঁর ঠিকানা দিবো, ঠিক কিনা? ডঁর গরি মাতন না। ফোয়ারে হেদায়ত দিয়ে আল্লায়, বাফরে ন দে। ইমানদাররে ফাত্তর মারের। ফোয়া মারা গেইয়্যে, বেহেস্তত যার ইব্রাহিম, বাফ মারা গেইয়্যে, আল্লাহ হদ্দে জাহান্নামত যা। জাহান্নামর ফিডা তো মারাত্মক। ফিডে ফিডি দেখিয়েরে, আয় আল্লাহ, আঁর ফোয়া বেহেস্তত যার, আঁর ফোয়া ফয়গাম্বর, আঁই ইবারে জন্ম দিয়ি দি, আঁই ইবারে আদর গজ্জি দি, আঁই কোলত লই দি, আঁই বুকুত লই দি, আঁই চুমা দিয়ি দি, আঁই গুমুত সাফ গজ্জি দি, আঁই হঅর ফিন্দাই দি, এই ফোয়া যদি বেহেস্তত যায়, ইবা যদি ফয়গাম্বর অয়, আঁই ইবার বাফ মুরুব্বি, আঁই কে জাহান্নামত যাইতাম? আল্লাহ হদ্দে সুন্দর বিচার গইজ্জো। তবে তোঁয়ার ফোয়া যাতে নিজর ইমান দেখায়, তোরগান দেখা। হদ্দে আঁরগান নাই দি, ফোয়ারগান বেচিয়েরে যাইয়ুম দে। আল্লাহ হদ্দে বুড়া ভালা, ছেঁড়া ভালা, বুড়া যারগই, ছেঁড়া যারগই, সোজা গেলগই জাহান্নামত। ঠিক কিনা? ডঁর গরি মাতো না। বুড়া ভালা, ছেঁড়া ভালা, বুড়া যারগই, ছেঁড়া যারগই, সোজা গেলগই জাহান্নামত। ফোয়া ফয়গাম্বর, বাফে টিকিট ন ফার। আঁরার হোয়াল হত ভালা, বাদানে ফার গরাইবো, তোর দশায় অইল দে। ঠিক কিনা? ডঁর গরি মাতো না। নূহ আলাইহিস সালাম ফয়গাম্বর, বেহেস্তত। নূহ আলাইহিস সালাম ফয়গাম্বর। ইবার ফোয়া কেনান জাহান্নামত। কেনান ইবা রক্তর দিক দি ফয়গাম্বরর ফোয়া, খাইজ্জতর দিক দিয়েরে আবু জেহেলর খালতো ভাই। বাফ যারগই দি বেহেস্তত, ফোয়া যারগই দি জাহান্নামত। ফোয়া হদ্দে আঁর আব্বু নূহ আলাইহিস সালাম ফয়গাম্বর বেহেস্তত যার, আঁই কে জাহান্নামত? হদ্দে ইবা যার দিবার ইমান দেহাই, তোরগান দেহা। হদ্দে আঁই বাফরগান দি যাইয়ুম দে, ও সোজা গেলগই জাহান্নামত। বাফ ফয়গাম্বর, ফোয়া টিকিট ন ফার। ফোয়া ফয়গাম্বর, বাফে টিকিট ন ফার। বউ বেহেস্তত যারগই, হযরত আসিয়া, জামাই জাহান্নামত, ফেরাউন্না। ঠিক কিনা? ডঁর গরি মাতো না। তইলে নিজস্ব ইমান লাইবো না ন লাইবো? মাতন না। إياك نعبد وإياك نستعين. আবার আইয়ো, এবাদত হারে হয়? নামাজ, রোজা, হজ, যাকাত, মিছা কথা। এবাদত হুকুম কার? তরিকা কার? যে মানিবো এবাদত। ঠিক না? এই হতা ইয়ান মিলাই দঅ তইলে। এবাদত হারে হয়? ইমানদারর ফুরা হায়াত এবাদত। কঅ। ইমানদারর ফুরা হায়াত এবাদত। দলিল লঅ। আঁর নবীর হায়াত গেইয়্যে দে 63 বছর। নবীর হায়াত হত? 63 বছর। গোডা এবাদত না গুনাহ আছে রে? নবীর 63 বছর গুনাহ আছে না? এক সেকেন্ডও গুনাহ আছে না? তো নবীর 63 বছর এবাদত অইয়্যে দে, নবী কি 63 বছর খালি নামাজ ফইজ্জে দে না? নবী ফেশাব ফায়খানা গইজ্জে না ন গরে? খাওয়া দাওয়া গইজ্জে না ন গরে? ঘুম চেতন আছিল না ন আছিল? বিয়ে শাদি গইজ্জে না ন গরে? বউ আছিল না ন আছিল? ফোয়াছা অইয়্যে না ন অয়? মাইয়্যা বিয়ে দিয়ে না ন দে? রাজনীতি গইজ্জে না ন গরে? রাষ্ট্রপতি আছিল না ন আছিল? ব্যবসা বাণিজ্য গইজ্জে না ন গরে? চাকরি গইজ্জে না ন গরে? এই বিয়াগ্গিন মিলাইয়েরে নবীর এডে এবাদত, এডে কামাইল্লে ফির অইতো, এডে ইয়েন এবাদত অইবো, শর্ত এক্কান, নবীওয়ালা তরিকায় গরো। ঠিক কি না? ডঁর গরি মাতো না। শর্ত এক্কান, নবীওয়ালা তরিকায়। নবীওয়ালা তরিকায় চঅরি গরো, ব্যবসা গরো, আল চঅ, জাল বাও, বিয়ে গরো, ঘুম যাও, ভাত খাও, বাথরুম ব্যবহার গরো, নবীওয়ালা তরিকায়, খোদার কসম এবাদত। ঠিক কি না? ডঁর গরি মাতো না। রাজার আঁতি বাঁচিলেও লাখ টিঁয়া, মরিলেও লাখ টিঁয়া। ইমানদার নবীর তরিকা লইয়েরে কাট্টিখানাত গেলেও এবাদত। ঠিক না? আর বেঈমান কাবা শরীফর হাঁছে যঅন মানা। إنما المشركون نجس فلا يقربوا المسجد الحرام। নবীর তরিকা ন তাইলে কাবা শরীফ তোয়াফ গইল্লেও গজব, নবীর তরিকা তাইলে টাট্টিখানাত গেলেও এবাদত। ফাইল্লে হনে কে রদ গরো। ফলনা হনো পর্যন্ত আঁই বুজুর্গ গইজ্জুম। আঁই 10 লাখ টিঁয়া দিয়েরে নবীজি আল্লার ঘর তোয়াফ গইজ্জে না ন গরে? ন মাতর কা? তোয়াফ গইজ্জে দে মাইনষরে দেখাইবার লাই, না আল্লাহ ফাইবার লাই? নবী তোয়াফ গইজ্জে দে আল্লাহ ফাইবার লাই। আঁই যদি 10 লাখ টিঁয়া খরচ গরি, এহরাম বান্ধি, তোয়াফ গরির, নবী তোয়াফ গইজ্জে দে আল্লাহ ফাইবার লাই, আঁই তোয়াফ গরির দে মোবাইল চুরি গরিবার লাই। তোয়াফ ইবা কি রহমত না গজব? আবার হঅ, আবার হঅ। নবীর তরিকা ন তাইলে 10 লাখ টিঁয়ার উমরা, 10 লাখ টিঁয়ার হজ, তোয়াফ ইবাও গজব। নবীর তরিকা ন তাইলে। আর টাট্টিখানাত যঅ, গলিবার আগে উগ্গা দোয়া আছে না নাই? দোয়া ইবা গলিবার আগে। গলিবার সমত দুনো ঠেঙ্গে ন গইল্লো, নাবক দ্বারা ফাড়িবা। এক ঠেঙ্গে ন গলাই ন থাইক্কো, বারে ফেরেত ফেরেত মারিবা। ডেন ঠেঙ্গে ন গইল্লো, আবু জেহেলর উম্মত অইবা। বাম ঠেঙ্গে গলিবা, বিশ্ব নবীর উম্মত। ঠিক কি না? ডঁর গরি মাতো না। দোয়া বাইরে বাম ঠেঙ্গে গলিলাম। ইয়ার বাদে দরজা লাগাইয়েরে ফেশাব ফায়খানা গরি ফেলো। ইয়ার বাদে ডেন ঠেঙ্গে নিয়ালো। ইয়ার বাদে উগ্গা দোয়া ফরো, غفرانك، الحمد لله الذي أذهب عني الأذى وعافاني। গোডা দুনিয়া হইবো, হাগিয়েরে বাইর অইয়্যে, মুতিয়েরে বাইর অইয়্যে, বেগ্গুনে হইবো। কেরামান কাতিবিনে লেখিবো, ইবা সুন্নতর এবাদত গইজ্জে। সুবহানাল্লাহ হঅ না। নবীর তরিকা তাইলে টাট্টিখানা এবাদত, নবীর তরিকা নাই, কাবা শরীফর তোয়াফ গজব। আবার হঅ, হুকুম, তরিকা, যে মানিবো এবাদত। ঠিক না? যে মানিবো তার লাই এবাদত। এই হতা ইয়ান মিলাইয়েরে হঅ, ইমানদারর ফুরা হায়াত এবাদত। হঅ। হঅ না, ইমানদারর ফুরা হায়াত এবাদত। দলিল, আঁর নবীর ফুরা হায়াত এবাদত, আঁর গানও ফুরা হায়াত এবাদত। শর্ত, নবীওয়ালা তরিকায় চলো। ঠিক না? এই অত্তুন আরেগ্গুয়া ফতোয়া লঅ, যে মুলুইয়ে হইবো, আল চইলি, জাল বাইলি, গাড়ি চালাইলি, বিদেশ গইল্লি, চঅরি গইল্লি, ব্যবসা গইল্লি, দোয়ানদারি গইল্লি, ইন দুনিয়াদারি, দুনিয়াদারি। যে মুলুইয়ে ইন দুনিয়াদারি হইবো, ইবা মুলুই সাব ন, মুলো শাক। ইবা মুলো শাক। ঠিক কি না? ডঁর গরি মাতো না। দুনিয়া আঁই বানাই দি না আল্লাহ বানাইয়ে দে? আল্লার দরকারে না আঁর দরকারে? আঁরার দরকারে। তা আল্লায় বানাইয়ে আল্লায়, আঁই বলে ইন গইল্লে বলে দুনিয়াদারি। ইবা মুলুই সাব ন, মুলো শাক। এতল্লাই হাদিসত লেখা, মুলুইর বাপ নবীয়ে হঅদ্দে, طلب كسب الحلال فريضة بعد الفريضة। হালাল রুজি গরা ফরজর বাদে ফরজ। মেইন ফরজ এবাদত। গাড়ি চালাইতে তেল লাগে, এবাদত চালাইতে খাইদ্য লাগে। তেল ভেজাল অইলে গাড়ি গেরগেরায়, খাইদ্য ভেজাল অইলে এবাদত গেরগেরায়। এতল্লাই এবাদত নির্ভেজাল গরিবার লাই হালাল খাইদ্য লাইবো, হালাল খাইদ্য এনে ন আইবো, হামান ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। আজিয়া তারে কইতে বুঝিল, চঁরি গরিবা, আল চইবা, জাল বাইবা, গাড়ি চালাইবা, বিদেশ গরিবা, যত গরিবা, হালাল ভাবে গরো, ফরজ এবাদত। ঠিক কি না? ডঁর গরি মাতো না। মানুষ উগ্গা মসজিদত গইল্যে ফরজ ফরি ফেলাইয়ে, ওয়াজিব ফরি ফেলাইয়ে, সুন্নতে মুআক্কাদা ফরি ফেলাইয়ে, উগ্গই। ইয়ার বাদে তেলাওয়াত, জিকির, তসবিহ, তাহলিলত লাগি রইয়ে। আর উগ্গা ফরজ ওয়াজিব ফরি বাআরে নেলিয়েরে আল চঅর, জাল বার, গাড়ি চালার, দোয়ান গরের, চঁরি গরের, বিদেশত যার, ওই ফরজ সিন ফরি বাইর অইয়েরে ইন গরের, ওয়াজিব ফরি বাইরে গিয়ে। ইয়া রাসূলুল্লাহ, বাইরে গিয়ে দে ইবা ভালা, না তেলাওয়াতত বই রইয়ে দে মসজিদত ইবা ভালা? আঁরা তো হইয়ুম দে মসজিদর গো ভালা। নবী হদ্দে দুনুয়া ভালা। হদ্দে বেশি ভালা হন্নুয়া? হদ্দে যিবা নফল ফরের রে, তেলাওয়াত গরের ইবাত্তুন কোটি গুণ ইবা ভালা। ইবা গরের দে ইয়ান ফরজ, ইবা গরের দে ইয়ান নফল। কোটি নফলত্তুন ফরজ ভালা। ঠিক কি না? ডঁর গরি মাতো না। মসজিদত গলিয়েরে ন নিয়লের এক সপ্তাহ। মাইনষে হয় দে, "ও বাড়িত কেন ন যর? ভাত হডে হাইবে?" হয় দে, "আল্লায় চালাইবো, আল্লায় চালাইবো।" আল্লায় হয় দে, "আঁর লুডু গরি ফুরুত বাইজ্জে দে না, তোরে ভাত গলাই দিতাম?" ঠিক কি না? ডঁর গরি মাতো না। তোরে আত ঠেং দিতো, জমিন দিতো, উতে আত ঠেং জমিনত মারি কোটিপতি অইয়ে, তুই হাজারপতি ন অতি না? আল্লায় হাবাইবো, আল্লায় হাবাইবো। আল্লাহ তো একবার লুডু গরি ফুরুত বাইজ্জে দে, তোরে হাবাই দেদ্দে। এক সপ্তাহ ন নিয়লে, এক সপ্তাহ বাদে যাইয়েরে বউরে হয় দে, "ভাত দে।" বউ হয় দে, "আঁই ভাত হাই দে 15 দিন অইয়ে, তোরে হত্তুন দিয়ুম?" ইয়ার বাদে বউরে মারের। মাইনষে হয় দে, "এন উগ্গা নেককার মানুষ, ভাত কেন ন দস অডি?" তোরে মারের দে ভালা গইজ্জে। মাইনষে হয় দে ইবা নেককার, আল্লাহ হয় দে সেরা বাটপার। ঠিক কি না? ডঁর গরি মাতো না। এত নফল নফল গরর দে না, তোর নফলর লাই আল্লাহত্তু ভুক ন লাগে। তোত্তু তো ভুক লাইবো, তুই মাগিবি, গিরিনতর ফইসা, চুরি গরিবি, জাহান্নামর টিকিট। আল্লায় চুরি গইত্তো ন হয়, মাইত্তো ন হয়, ফরজ আদায় গইজ্জো আল্লাহর হক, ইয়ার বাদে জমিনর হক আদায় গরো না। ঠিক কি না? ডঁর গরি মাতো না। এতল্লাই হাদিস শরীফত আছে, "خيركم من لم يدع آخرته لدنياه ولا دنياه لآخرته." আঁরা মনে গরি দে ওই মানুষ বেশি ভালা, বেশি নেককার, যিবা রাইত দিন আল্লাহ, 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 আল্লাহ গরে আর হনো মিক্কা ন চায়, শুধু আল্লাহর জিকির গরে, হুদা এবাদত গরে, বেশি ভালা। আর হট্টায় মনে গরে দে উতে বেশি ভালা, যিবা কোটি কোটি টিঁয়া হামার, টিঁয়া হামাইত জানে, টিঁয়া হামাইত জানে। এক গ্রুপ হদ্দে এবাদতওয়ালা ভালা, আর এক গ্রুপ হদ্দে টিঁয়াওয়ালা ভালা। রসুল হদ্দে দুনুয়ান মিছা, দুনুয়ান মিছা। তো রসুলত্তু ফুছার গইল্লাম হন্নুয়া ভালা, হদ্দে যিবা হকদারর হক আদায় গরে। আল্লাহ আল্লাহ গরি দুনিয়া ভুলি ন যায়, দুনিয়া দুনিয়া গরি আল্লাহ ভুলি ন যায়। দুনিয়ার হক দুনিয়ারে দিয়ে, আল্লাহর হক আল্লাহরে দিয়ে। বেগ্গুনর হক আদায় গইজ্জে, ইবার নাম নেককার। ঠিক কি না? ডঁর গরি মাতো না। হালি টিঁয়া গইনতি গইনতি হায়াত গেই গই, এই টিঁয়া দিবার লাই, গনিবার লাই তোরে তৌফিক দিয়ে হনে, স্মরণ ন গইল্লি, তুই বাটপার। উইতে আল্লাহ আল্লাহ গরি গরি হায়াত গেই গই। আল্লায় তোরে দুনিয়া দিয়ে, দুনিয়াদারি গরন, হালাল রুজি গরন ফরজ, ইয়ান ন গরস, তুই আরেক বাটপার। ঠিক কি না? ডঁর গরি মাতো না। এতল্লাই হকদারর হক আদায় গরো। আইজ্জে হালি অইতে বেকার কেউ ন থাইবে, দোয়া ইবা বাদ দও। যারা দোয়া ফইত্তো লাইগ্গো, অমুক সাব এগিয়ে চলো, আঁরা আছি ফিছে ফিছে, তুই ফিছে কে থাকস? তুই আগে গেছ না? ইতে আত ফা মারিয়েরে কোটিপতি অইয়ে, তুইও আত ফা মার, হাজারপতি অইলে অবি। অমুক সাব এগিয়ে চলো, আঁরা আছি ফিছে ফিছে। রং চা হাইবাল্লাই এত দালালি, এত দালালি। আইজ্জে হালি অইতে, যেত্তা জোয়ান ফোয়া আছো, তোরা আঁর ফোয়া, আঁর ভাই, আইজ্জে হালি অইতে জমিনত আত ফা মার। হালাল ভাবে রুজি রোজগার গর, 10 টিঁয়া আনি মার আতত দে, বাফর আতত দে, বউর আতত দে, ফোয়ার আতত দে। মা বাফে তোর টিঁয়া ইউন হাইতো ন, আব্বু ইউন হামাইয়্যে দে না দিয়া, আল্লায় তোরে বরকত দক। ধর, যিন্দি লাগে খরচ গরিস। এই দোয়া ইবা মক্কা শরীফত বুজুর্গ গইল্লে কবুল অইতো ন, মার দোয়া কবুল অইবো। ঠিক কি না? ডঁর গরি মাতো না। মার দোয়া কবুল অইবো। নিজে হামাই ফুয়ানা রুটি হাইবে বউত ভালা, বাটপারির হালুয়া লাথি মারো। আঁরা হালালর পার্টি, আঁরা ফোয়াইদ্দের পার্টি ন। ঠিক কি না? ডঁর গরি মাতো না। হাদিস শরীফত আছে, لا يدخل الجنة إلا رحيم. দয়ালু বাদে বিয়স্তত গলি ন ফারিবো, বিয়স্তত গলিবার লাই দয়ালু লাইবো। এহন উগ্গা সোয়াল ফরের, আঁরা জীবনটি ওয়াজ হুনি আইস্যি, বিয়স্তত যাইবাল্লাই ইমান লাইবো, আজিয়া তুঁই ওয়াজ গরদ্দে দয়ালু লাইবো। আরে ইমানদার ইবা দয়ালু তো। যে ইমান আইন্যে নিজরে দয়া গইজ্জে দে, জাহান্নামত্তুন বাঁচাইয়ে দে। ঠিক কি না? ডঁর গরি মাতো না। যে ইমান ন আনে, নিজরে জাহান্নামত দিয়ে দে, ইতে কি দয়ালু আর? لا يدخل الجنة إلا رحيم। রসুলে ফরমার, বিয়স্তত ঢুকিবার লাই দয়ালু লাইবো। قالوا كلنا رحيم يا رسول الله। সাহাবি অলে হইলো, হুজুর, দয়ালু বিয়স্তত যাইবো, আঁরা সাহাবি অল বেগ্গুন দয়ালু। রসুল হদ্দে, লা, এন্ডিল্লা দয়ালু হইদ্দে ন। তোঁয়ার ফোয়ার লাই ভালা কিছু কিনিবা, বউর লাই ভালা শাড়ি কিনিবা, মা ফোয়ার লাই খাইদ্য কিনিবা, ভিডা ভরাই ফেলাইবা, ঘরগান ফাক্কা গরিবা, ইনও গরো। তবে এই দয়ার হতা আঁই হইদ্দে ন। حتى يرحم العامة। আল্লার যত বন্দা আছে, লাভ গরি দিন ন ফারো ভালা, ক্ষতি আর ন গরিবা। এই দয়া থাকতে হবে। ঠিক কি না? ডঁর গরি মাতো না। হনকিয়ার ইজ্জতর আঘাত ন দিবা, সম্পদর আঘাত ন দিবা। এই একজনে খুন গরি ফেলাইয়ে, আঁই 10 লাখ টিঁয়া লইয়েরে ইতারে একবারে নিষ্পাপ বানাই দিলাম। কত জুলুম! এ তোর খুনিরে দে তুই মাফ গরি দিলি, এন্ডিল্লা খুনি আরো তৈয়ার অইবো। তো তোর লাভ অইবো, তুই আরো টিঁয়া পাবি, জাতি তো ধ্বংস অইবো। ঠিক কি না? ডঁর গরি মাতো না। এইল্লা খুনিরে মাফ গরদ্দে হট্টা আছে না নাই? আর হট্টা বাইর অইয়ে, ইতে হনো দোষ ন গরে, ঘটনা ন আছিল, তো হত্যা মামলা ইতারে দিয়ে। এইল্লা হট্টা আছে না নাই? ওইয়ানো জুলুম, এইয়ানো জুলুম। আর হট্টা জালেম আছে, দোষ গইজ্জে দে হম, বানাই দিয়ে দে মারাত্মক দোষী, ইবাও জুলুম। আর উগ্গা দোষ গইজ্জে দে বেশি, সাধারণ দোষী বুলি হইয়েরে মামলা গরি দি, এইয়ানো জুলুম। এতল্লা জুলুম চলবে না। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ পাকে জুলুমত্তুন বাঁচিবার লাই তৌফিক দান গরুক। আঁই তোঁয়ারে চা হাবাই ন ফারি, তুঁই আঁরে চা হাবাই ন ফারো, ইয়ান দোষ নয়। তবে আঁর ক্ষতি গরিবা তুঁই, তোঁয়ার ক্ষতি গইজ্জুম আঁই, এইটা জুলুম, এইটা আল্লাহ সহ্য করবে না। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ। إياك نعبد وإياك نستعين। নামাজ, রোজা, হজ, যাকাত এবাদত নয়, এইয়ান এক্কানা গরি ধরো। নামাজ ফরো, হইয়ে দে হনে? তইলে আল্লার হুকুম ফাআ গেইয়ে। কেনগরি ফইজ্জুম, হতনত ফইজ্জুম, নবী ঠিক গরি দিয়ে নে ন দে? তো হুকুম আল্লার, ওই নবীর তরিকা ইয়ান থাইলে নামাজ এবাদত। নবীর তরিকার বারে গেলে নামাজ ইয়ান গজব। নবীয়ে হইয়ে, বেল উডিবার টাইম, বেল তিলর টাইম, বেল ডুবিবার টাইম, এই তিন টাইমর নামাজ ফরন এবাদত না ন ফরন এবাদত? গুরা গরি হঅ দে। ডঁর গরি হঅ। ন ফরন এবাদত। তইলে বুঝা গেল যে নামাজ এবাদত ন। ওই নবীওয়ালা টাইমত ফইল্লে এবাদত, নবীওয়ালা টাইমর বারে গেলে গজব। ঠিক না বেঠিক? ডঁর গরি মাতো না। নবী যিক্কে হুতাই দিয়ে হুতি থাইবা, বন্ধ অইয়েরে বিয়স্ত। উল্ডো ফুল্ডো সাইড মারিবা, হন্দ অইয়েরে জাহান্নাম। নামাজ এবাদত ন, নামাজ ফরো হইয়ে আল্লায়। তরিকা নবীগান লাইবো। নবীর টাইমর ভিতরে ফইল্লে সওয়াব, টাইমর বাদ দি গেলে গজব। টাইমর মাঝে ন ফরো কাফি দিয়া, আর টাইমর বারে যাই ফইজ্জো কাফি দিয়া। ঠিক কি না? ডঁর গরি মাতো না। তো নামাজ ফইল্লে ফিডাও আছে। রোজা রাখো হনে হইয়ে দে? আল্লায়। আল্লার হুকুম ফাইয়্যো। এহন রোজা কেনে রাহন ফরিবো, হন মাসত রাহন ফরিবো, এই নবী রাখিয়েরে দেহাইয়ে না ন দেহায়? ন মাতর কা? এইয়ানর দ্বারাই বুঝা যার, রমজানত রোজা রাহন এবাদত, ন রাখিলে ফিডা। ঈদর দিন রোজা ন রাখন এবাদত, রাখিলে ফিডা। ঠিক কি না? ডঁর গরি মাতো না। রোজা এবাদত ন। হনকে যদি হঅ দে, রোজা 29 গইজ্জে দে, আঁই 29 রাইত্তাম ন, আঁই জোড়া জোড়া মিলাইয়েরে 30 গইজ্জুম, ঈদর দিন রোজা রাইক্কুম, ইয়ার ফরর দিন আঁই ঈদ গইজ্জুম দে, ইবা কি নেককার না বাটফার? তইলে বুঝা যার দে রোজা নবীর টাইমর ভিতর গরা ফরিবো, টাইমর বারে গেলে বাটফারি। ঠিক না বেঠিক? ডঁর গরি মাতো না। তইলে নামাজ, রোজা, হজ, যাকাত এবাদত ন। এবাদত আবার হঅ, হুকুম, তরিকা নবীর, যে মানিবো তার এবাদত। ঠিক কি না? ডঁর গরি মাতো না। ইয়ানরে মিলাই দঅ। নবীর ফুরা হায়াত এবাদত, ইমানদারর ফুরা হায়াত এবাদত। শর্ত কি? নবীওয়ালা তরিকা লাইবো। ঠিক না বেঠিক? ডঁর গরি মাতো। এহন আর উগ্গা সোয়াল, আল্লায় দুনিয়ার জিনিস বেগ্গিন জোড়া জোড়া বানাইয়ে না বেজোড়া বানাইয়ে? আবার হঅ, আবার গম গরি ন মাতর দে নুয়াইলে আবার। দুনিয়ার জিনিস বেগ্গিন জোড়া জোড়া না বেজোড়া? জোড়া জোড়া। আসমানর জোড়া জমিন, জমিনর জোড়া আসমান। ইয়ান আসমান কা? উঁচল দেই। ইয়ান জমিন কা? নিচে দেই। নিচে দেই উঁচল, উঁচল দেই নিচে। ঠিক না? আসমানর জোড়া জমিন, জমিনর জোড়া আসমান, দুনিয়ার জোড়া আখেরাত, আখেরাতর জোড়া দুনিয়া। রাইতর জোড়া দিন, দিনর জোড়া রাইত, সকালর জোড়া বিকাল, বিকালর জোড়া সকাল, ফাঁডার জোড়া ফাঁডি, ফাঁডির জোড়া ফাঁডা। ঠিক না বেঠিক? ডঁর গরি মাতো না। ফুরুষর জোড়া নারী, নারীর জোড়া ফুরুষ। বেগ্গিন জোড়া জোড়া বানাইয়ে না ন বানায়? কিয়া? দুর্বল দে। কিয়া? ন মাতর কা? দুর্বল দে। উগ্গোই আরেগ্গোর পরিপূরক। উইবা নারী দেই ইবা ফুরুষ, ইবা ফুরুষ দেই ইবা নারী। ওইয়ান আসমান দেই ইয়ান জমিন, ইয়ান জমিন দেই ওইয়ান আসমান, ইয়ান দুনিয়া দেই ওইয়ান আখেরাত, ইয়ান আখেরাত দেই ইয়ান দুনিয়া। বেগ্গিন জোড়া জোড়া, একে অফরর লাই পরিপূরক। ঠিক না? জোড়া নাই, মেসাল নাই, তুলনা নাই, এক্সাম্পল নাই, দৃষ্টান্ত নাই, প্রতিপক্ষ নাই, প্রতিদ্বন্দ্বী নাই, একাই যথেষ্ট। এন্দিল্লা ইবার নাম হঅ। ডঁর গরি হঅ, ডঁর গরি হঅ। আল্লাহত্তু হনো জোড়া আছে না, মেসাল আছে না, তুলনা আছে না, এক্সাম্পল আছে না, প্রতিপক্ষ আছে না, প্রতিদ্বন্দ্বী আছে না? কিয়া, কিয়া, কিয়া? সবল দে। কিয়া, কিয়া? সবল দে। আঁরাত্তু জোড়া লাগের কা? দুর্বল দে। আওয়ামী লীগর জোড়া বিএনপি, বিএনপির জোড়া আওয়ামী লীগ। কিয়া? দুর্বল দে। হনো আওয়ামী লীগ বিএনপি ন লাইবো, একাই যথেষ্ট আল্লাহ, সবল দে। ঠিক কি না? ডঁর গরি মাতো না। অসম্ভবরে সম্ভব গরিত ফারে কে? অসাধ্যরে সাধ্য গরিত ফারে কে? ইবার নাম আল্লাহ। কষ্ট লাগের না অনরাত্তে? বেগ্গিন জোড়া জোড়া বানাইয়ে। তবে হন জোড়া কেন গরি ব্যবহার গরিবা, আল্লাহর পদ্ধতি লইবা, তইলে এবাদত। আর গিনি তো আহল নাই, ইন খোদাই ভাবে চলের। মানব জাতিরে আল্লায় আহল দিয়ে, ইচ্ছে শক্তি দিয়ে। অবা ফুরুষ অলর পরিপূরক নারী, নারীর পূর্ণতা ফুরুষর দ্বারা। ঠিক না বেঠিক? তবে ডাইরেক্ট পরিপূরক বানাইবা, তইলে জেনা অইবো, মানবতা ন থাইবো। হুকুম আল্লাহর, তরিকা নবীর, এন্দিল্লা গরি ফুরুষর পূর্ণতা নারীত্তুন ল, নারীর পূর্ণতা ফুরুষত্তুন ল। হুকুম আল্লাহর, নবীর তরিকায় মানবতা রক্ষা অইবো, দেখিবা দে তুঁই বেহেস্তি অইবা। ঠিক কি না? ডঁর গরি মাতো না। ইবার নাম বিয়া, ইবার নাম বিয়া। বিয়া বাদে মিলন গইল্লেও ফোয়া অইবো, ইন যারগো ফোয়া। বিয়ার মাধ্যমে অইলে সৎ ফোয়া। ঠিক না বেঠিক? বিয়া বাদে মিলন গইল্লেও এতে ফোয়া অইবো কুত্তার কাতারত, আর বিয়ার মাধ্যমে অইলে বেহেস্তির কাতারত। ঠিক কি না? ডঁর গরি মাতো না। বিয়া গরিবার লাই আল্লায় বিয়া গরো হইয়ে না ন গরো হইয়ে? আল্লাহর হুকুম ফাইয়ো। নবীর তরিকা লাগাই দঅ বিয়াত, চাইরগান তরিকা। হয়ান তরিকা? এই চাইরগানত্তুন একখান হম অইলে বিয়া ন অইবো, চাইরগান লাইবো। প্রস্তাব, গ্রহণ, সাক্ষী, মোহরানা। হঅ, প্রস্তাব, গ্রহণ, সাক্ষী, মোহরানা। হয়ান অইয়ে দে? বস, আল্লাহর হুকুম, এই চাইর তরিকায় গরিবা বিয়া। ইয়ার বাদে জীবন দিয়া নামাজ ন ফরো, রোজা ন রাখো, ফিডা ইবা আলাদা, হিসাব ইয়ান আলাদা, সাজা ইয়ান আলাদা। এই চাইর তরিকায় বিয়া গইজ্জো, আজীবন বিয়া ইয়ান এবাদত। ঠিক কি না? ডঁর গরি মাতো না। আজীবন এবাদত। অমুকর ফোয়া অমুক, অমুকর মাইয়া অমুকরে সাক্ষী অলর সামনে একটা টিয়া মোহরানার বিনিময়ে আল্লাহর হুকুমে নবীর তরিকায় আকদ দিলাম, কবুল গরলি নি? প্রস্তাব। ইতে হয়তো কবুল গইল্লাম, হাম সেট্টা। ঠিক না বেঠিক? ন মাতর কা? হাম সেট্টা। হয়তো কবুল তিনবার হোয়া ফরিবো। যে মুলইয়ে কবুল তিনবার তোয়াইয়ে, ইবা মুলি সাব না মুলা শাক? এ মুলি সাব না মুলা শাক? মুলো শাক। কিয়া? উগ্গো জীবনর বেঈমান, ইমানদার অইতে অইলে কলমা হবার? ন মাতর কো? জীবনর বেঈমান, ইমানদার অইতে অইলে একবার কলমায় যদি ইমানদার অয়, তো বেগানা মাইয়াফোয়া হালাল বউ অইবার লাই এত কবুল তিন্নোগা লাগের, ও ফইসা বেহেস্ত অইবার লাই। ঠিক কিনা? ডঁর গরি মাতো না। কবুল হবার? একবার। মনত থাকবে না হতা? ইয়ার বাদে দিয়ে আর দিন আছে, 10খান গেইল্লা আইবো, 1000 বরেতা আইবো, ইন মুয়াফন্নান কুরো খাইবো, একটা ফটো তুলন ফরিবো, একটা ঢোল বাজন ফরিবো, ইন বিয়ে ন বুইয়া, ইন বিয়ে না বুইয়া। এইন বাদে বিয়ে অইবো, ওই চাইরগানত্তুন একখান ন অইলে বিয়ে ন অইবো। ঠিক কিনা? ডঁর গরি মাতো না। আঁরা এবাদত আর কেন গরি ন ফারি এরি। একবারে কিছু ন গইল্লে বাঁচিবে কেনে? কুটি টিয়া হামাই ন ফারো, 10 টিয়া ন হামাইলে খাইবে কি? বড় এবাদত গরি ন ফারো, বিয়ান অন্তত নবীর তরিকায় গরো না। ও হজ গরি ন ফারো, উমরা গরি ন ফারো, তাত্তে হানা ব্যবহারগান নবীর তরিকায় গরো না। বড় এবাদত গরি ন ফারো, ভাত গিলো দিবে নবীর তরিকায় গরো না। ফেডও ভরিবো, গরাসে গরাসে এবাদত অইবো। ঠিক কিনা? ডঁর গরি মাতো না। ওয়াবি অলে ফাতিহা ন দে। আজি অইতে ওয়াবিরে তিন তালাক দঅ, সুন্নি অই যাইয়ুম গই। ফাতিহা দিয়েরে আজিয়া ভাত খাইয়ুম দে। তবে তোঁয়ার তরিকায় ফাতিহা অইতো ন, নবীওয়ালা তরিকা লাইবো। ঠিক কিনা? ডঁর গরি মাতো না। সামনে খানা আই গেইয়ে, গালর ভুতর ভাত গলাইবার আগে উগ্গো ফাতিহা দঅ, বেগ্গুনে ফরো। বিসমিল্লাহি ওয়া আলা বারাকাতিল্লাহ। বরকতিল্লাহ ন, বারাকাতিল্লাহ। কঅ, বিসমিল্লাহি ওয়া আলা বারাকাতিল্লাহ। ইবা ফাতিহা তি উদো মুলুজি দিবো দে, না বাংলাদেশ অয়? উদো বেডায় দিবো দে, না বেডি অয়? উদে ফোয়াইদ্দে বেড়াই বেড়াই দিবো দে, না আফোয়াইদ্দে অয়? উদে গরম ভাত বেড়াই বেড়াই, না ফানি ভাত অয়? উদে কুরো জরাইলি, না ফত্তিদিন? এই অইলদে নবীওয়ালা তরিকা। ফাতিহা ইবা সামাজিক ন, ব্যক্তিগত। মুলুজি ফাতিহা দি ইবারগান অইয়ে দে, তোরগান ন অয়। তোরগান তোত্তু দিয়া ফরিবো। ঠিক কিনা? ডঁর গরি মাতো না। খানার মইধ্যে দি আবার ফাতিহা দঅ। অতে ফইল্লার ফাতিহা যদি ভুলি যার দে অয়, তইলে হজাও আছে। বিসমিল্লাহি আউয়ালাহু ওয়া আখিরাহু, ফাতিহা হজা সহ আছে। খানার মইধ্যে দি আবার ফাতিহা দঅ। আল্লাহুম্মা লাকাল হামদু ওয়া লাকাশ শুকর। খানা শেষ অনর বাদে আবার ফাতিহা। আলহামদুলিল্লাহিল্লাযী আতআমানা ওয়া সাকানা ওয়া জাআলানা মিনাল মুসলিমিন। ইন ফাটাফাটির হতা ন, যে নবীর উঅরে ইমান আইন্যে ইবার তরিকা। এই তিন্নো তিন্নো ফাতিহা ফত্যেক খানাত, ফেডও ভরিবো, এবাদত অইবো। ঠিক না? নবীর তরিকায় বাথরুমত যঅ, ফেস্রাব ফায়খানা অইবো, এবাদত অইবো। ঠিক কিনা? ডঁর গরি মাতো না। ঘুম যাইবার সমত বাম হরলত ঘুম যঅ, ইয়ো ঘুম অইবো। চিত অইয়েরে ঘুম যঅ, অইবো। উইত ঘুম যঅ, অইবো। তবে নবীর উম্মত হিসাবে যদি ফারো, ডেন হরলত শুইবা। উজু লাইগতো ন, গোসল লাইগতো ন, ডেন হরলত শুইবা। উগ্গা দোয়া, আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া। ইবা ফরি ঘুম যঅ। বড় এবাদত ন ফারস, ইয়ান অইলেও গইজ্জো না। এই ঘুম ইবা যেতক্ষণত তুঁই ঘুমত্তুন উডো, ফজরর নামাজ তো ফরজ, মইধ্যেদি ফাইল্লে তাহাজ্জুদ আছে, তাহাজ্জুদ ন ফরি, ফজর ন ফরি, ফিডে ইবা আলাদা। 10টা বাজেও যদি উডিয়েরে, ঘুমত্তুন উডিয়েরে যদি উগ্গা দোয়া আছে ফরো, ঘুম ইয়ান সুন্নতর সওয়াব অইবো, নামাজ ন ফরো গা ফিডে ইবা আলাদা। ঠিক কিনা? ডঁর গরি মাতো না। তো বড় ন ফারো, ছোড অইলেও গরো না। আল্লাহ পাকে নবীওয়ালা তরিকায় চলিবার লাই তৌফিক দান গরক, আমিন কঅ। আবার গোড়াত্তুন আইয়্যো, এবাদত হারে হয় দে? নামাজ, রোজা, হজ, যাকাত। ইয়ান হতা সইত্য না মিথ্যা? মিথ্যা। তো এবাদত হারে হয় দে? হুকুম, তরিকা, যে মানিবো, তার লাই এবাদত। হতা ইয়ান মিলাই দঅ, ইমানদারর ফুরা হায়াত এবাদত। দলিল দঅ, নবীর ফুরা হায়াত এবাদত, আঁর ফুরা হায়াত এবাদত, শর্ত নবীওয়ালা তরিকায় হায়াত গরো। ঠিক কিনা? জোরে মাতো না। এই উত্তর নবী আরেক্কান ল। হয়তো মোল্লা দুঁরাইল্যে মসজিদ ফইজ্জন্ত, মোল্লায় কিল্লা রাজনীতি গরিবো? হয় না ন হয়? মোল্লা দুঁর মসজিদ ফইজ্জন্ত, মৌলভী কিল্লা রাজনীতি গরিবো? অবেয়াক্কল। তুই যে নবীর উঅরে ইমান আইন্যোস, নবী ইবা তো রাষ্ট্রপতি আছিল। ইয়ান বিশ্বাস ন গইল্যে তো তুই বেইমান। ঠিক কিনা? জোরে মাতো না। তো নবী রাজনীতি গইজ্যে, আঁই কেন ন গইত্যাম? নবী রাষ্ট্রপতি গইজ্যে, আঁর লাই আরাম অইতো। এক্কান জিনিস মানি ল। ইসলাম অইলদে মূল, ইসলাম রক্ষার ঢাল হিসাবে রাজনীতি করা ফরজ। ঠিক না বেঠিক? ইসলাম অইলদে মূল, রক্ষার লাই ঢাল হিসাবে রাজনীতি করা ফরজ। ইয়ার উল্টো গরো, মূল অইলদে রাজনীতি, এ রাজনীতিত ফাস গরিবার লাই ইসলামরে ঢাল ব্যবহার গইল্যাম। ইলেকশন আইলে, আসসালামু আলাইকুম, চা হ, কেন আছো? ও মামা, ইলেকশন আইলে, আসসালামু আলাইকুম, চা হ, কেন আছো? বেগ্গুন ভালা আছে নি? অসুখ অইলে কেন অইয়ে? একবারে লাগেদ্দে হইজ্জার টুরো। ইবা ইসলাম ব্যবহার গরেদ্দে ভোট টন ফাইবার লাই। ভোট ফাই ফেলাইয়ে, লানি সালাম দিলে আর দেহা ন যায়। ঠিক কিনা রে? হজরে মাতো না। রাজনীতি রক্ষার লাই ইসলামরে ঢাল বানাইবা হারাম। ইসলাম রক্ষার লাই রাজনীতিরে ঢাল বানাইবা ফরজ। ঠিক কিনা রে? হজরে মাতো না। ওই, আঁরা কি আঁরার তরিকায় নবীরে শিখাইয়ুম দে, না নবীর তরিকা আঁরা লইয়ুম দে? নবীর তরিকা আঁরা লইলে এবাদত, আঁরার তরিকা দিলে কবুল হবে না। ঠিক কিনা? জোরে মাতো না। হষ্ট লাগের না, না লাগের? আইয়ো, এবাদত হারে হয় দে? হুকুম, তরিকা নবীর। এবিলা আইয়ো, আল্লার হুকুম নবীর তরিকায় মানিলে এবাদত অয়। আল্লার হুকুম ইয়ান কি, ব্যাখ্যা গরি হঅ। অহন আরো সওয়াল গরেদ্দে, আল্লার হুকুম নবীর তরিকায় মানিলে এবাদত। আল্লার হুকুম ইয়ান কি, ব্যাখ্যা গরি হঅ। ইয়ান হুনি ল। আল্লার হুকুম যিয়ান ব্যাখ্যা হুকুম, ব্যাখ্যা গইল্যে লাম্বা অইবো। ইয়ান কি? আল্লাহ হইদে হকদারর হক আদায় গরো। হঅ। ইয়ান অইলদে আল্লার হুকুম। হকদারর হক আদায় গরো। আল্লার হুকুম আবার হঅ। হকদারর হক আদায় গরো। হন হকরে কিভাবে আদায় গরিবা? ইয়ান নবীত্তুন তরিকা লঅ। তা আল্লার হুকুম অইলদে হকদারর হক আদায় গরো। ফইল্লার হকদার, মানব জাতির ফুরা জীবনত প্রথম হকদার কে? হঅ না। আল্লায় বানাইয়ে দে তুঁই আজিয়া নেতা, তুঁই পাবলিক, তুঁই সদর, তুঁই জামাই, তুঁই ফোয়া, তুঁই অউর, তুঁই বিয়াই, বেগ্গিনরে আল্লায় বানাইয়ে দে। ঠিক কিনা? ডঁর গরি মাতো না। আঁর জীবনর লাই সবচাইতে বড় হকদার মা বাপ না আল্লাহ? হঅ না। আল্লায় আঁরে বানাইয়ে দে, ইবা মা অইয়ে দে, ইবা বাপ অইয়ে দে, আঁই ফোয়া অইয়ে দে, বেগ্গিনর আগে বানাইয়ে দে ইয়ান। ঠিক কিনা? ডঁর গরি মাতো না। তইলে মানব জাতির প্রথম হকদার কে? আল্লাহ হইয়ে দে হকদারর হক আদায় গরো। ফইল্লার হকদার আল্লাহ। আল্লার হকর নাম এবাদত। হঅ, আল্লার হকর নাম। আল্লার এবাদত কেনগরি গরিবা? দুইয়ান। আল্লার এবাদত গরিবার লাই হয়ান লাইবো? এক্কান অইলদে মনের বিশ্বাস, আল্লাহ আছে, উগ্গুয়া, আঁই বিশ্বাসী। হঅ, তিনুয়ান হঅ। আল্লাহ আছে, উগ্গুয়া, আঁই বিশ্বাসী। হঅ আবার, আল্লাহ আছে, উগ্গুয়া, আঁই বিশ্বাসী। ইয়ান মনত রাইবা। ইয়ার বাদে আল্লার হক আদায় গরিবা। আর এক্কান জিনিস অইলদে ইয়ান। ইয়ান হারে দিবা দে? ন মাতর কা? বস, আল্লার ফেট ভরি গেইয়ে। হকদারর হক আদায় গরো। আঁর জীবনর প্রথম হকদার কে? এই আল্লার হক আদায় গরিবার তরিকা হয়ান? প্রথম অইলদে মনের বিশ্বাস, ইয়ার বাদে ইয়ান। ঠিক না? মনের বিশ্বাস নাই, ইয়ান গইল্যে হবে না। মনের বিশ্বাস আগে লাইবো, ইয়ার বাদে ইয়ান। আইয়ো, ফত্যিকর জন্মদাতা দুয়া না উগ্গুয়া? ফত্যিকর জন্মদাতা বাপ দুয়া না উগ্গুয়া? উগ্গুয়া হইলে সৎ, দুয়া হইলে যারগুয়া, যারগুয়া হইলে সমাজত জাগা নাই। ফত্যিকর বানাইন্যা দুয়া না উগ্গুয়া? উগ্গুয়া হইলে ইমানদার, দুয়া হইলে বেইমান, বেইমান হইলে বিয়স্তত জাগা নাই। তইলে এডে সৎ অইবার লাই বাপ উগ্গুয়া হইবা, ওডে বিয়স্তত যাইবার লাই আল্লাহ উগ্গুয়া হইবা। ঠিক কিনা? ডঁর গরি মাতো না। এবিলা আইয়্যো, প্রথম হকদার কে? ইবার হকর নাম এবাদত। এবাদত ইয়ান গরিবে দুই তরিকা। আগে মনের বিশ্বাস, ইয়ার বাদে এইয়ান। বস অই গেইয়্যে, আর কিছু লাগবে না। ঠিক না? আল্লাহর এবাদত ফরজ দে, খেদমত হারাম। আল্লাহর খেদমত হারাম। আঁই যদি হই দই, ও আল্লাহ, তুঁই আঁরে বানাইলা, আঁর সামনে আইয়্যো না, তোঁয়ারে উগ্গা গরম চা হাবাইতাম, এক্কানা লাচ্ছি হাবাইতাম, এক্কানা ঠেঙ্গান চিবি দিতাম, মাথাত তেল দিতাম, তোঁয়ার গান চিবি দিতাম। আল্লাহ হয়, হানর মুদা সহ ছিঁড়ি ফেলাইয়ুম আঁই। আঁই খেদমতর মিক্কা মুহতাজ নয়। ঠিক কি না? জোরে মাতো না। আঁরে বিশ্বাস গরিবা, এইয়ান দিবা, আঁর ফেট ভরি গেইয়্যে। ঠিক কি না? জোরে মাতো না। আল্লাহর হুকুম অইলদে হকদারর হক আদায় গরো। প্রথম হকদার হন? আল্লাহ। দুই নম্বরে হকদার মা বাপ। বলে, নবীর হতা ন হইয়্যো, হইতাম ন। বলে, তুঁই ওয়াবি, 100 বার ওয়াবি। প্রথম হকদার কে? দুই নম্বর হকদার কে? মা বাপ। মা বাপ হানি দিয়ে দে আগে, তই আঁই নবী চিনিদ্দি, ধর্ম ফাইদ্দি। আনি দিয়ন না আগে। ঠিক না? উইবা বানাই দিয়ে দে, মা বাপ আইন্যে দে। প্রথমে আল্লাহ, ইয়ার বাদে মা বাপ। মা বাপে যেত্তে আনি দিয়ে, ইতারা গাড়িত গরি আইন্যে দে, আঁরে আনি দিয়ে দে। ইতারারে দিবে দে খেদমত। এরে দিবে দে খেদমত। এরে এবাদত হারাম। ও মা, তুঁই আঁরে গর্ভত রাখিলা, দুধ হাবাইলা, গু মুত সাফ গরি দিলা, সাম্মা আইয়্যো উগ্গা সইদা গরি, আব্বু, আঁরে জন্ম দিলা, যাবতীয় খরচ দিলা, সাম্মা আইয়্যো উগ্গা সইদা গরি, ইমানদার না বেইমান? ন মাতর কা? জন্মদাতা বাপ, গর্ভধারিণী মা, ইতারারে সইদা গইল্যে বেইমান। ঠিক না? আট গাছ, বট গাছ, তুলসী গাছ, গাই গরু, খাজা সাব, বাজান, সইদা দিত ন ফারিবা, শ্রদ্ধা দিত ফারিবা দে, সম্মান দিত ফারিবা দে। ঠিক কি না? ডঁর গরি মাতো না। প্রথম হকদার কে? এডে এবাদত, খেদমত হারাম। দুই নম্বর হকদার কে? মা বাপ। এডে খেদমত ফরজ, এবাদত হারাম। খেদমত হন ডইল্যা? মা বাপর ঠেং চিবি দিবা, গোসল গরাই দিবা, হসর দি দিবা, ওষুধ খাবাই দিবা, ডাক্তার ডাকি দিবা, অয় না? এইন গরিবা। মা বাপর খেদমত ফরজ, এবাদত হারাম। এডে এবাদত ফরজ, খেদমত হারাম। এই তরিকা ইন নবীত্তুন লইবা। ঠিক কি না? জোরে মাতো না। মা বাপর খেদমত ফরজ দে, এবাদত হারাম। মা বাপরে বাদ দিয়ন্নান ফরজ নয়, তিন তরিকা। বাদ দিয়ন্নান ফরজ এক তরিকা, ইয়ান ইয়াদ রাইবে। মা বাপরে বাদ দিয়ন ফরজ নয়, তিন তরিকা। বাদ দিয়ন ফরজ এক তরিকা। মা বাপও গরিব, ফোয়াও গরিব। গরিব দে হুঁজের, ইতে ফাডাইয়ে দে দিত ন ফারের। নিজে হাইবার নাই, দিবো হত্তুন? সাইধ্যর বারা ধর্ম নাই, নাই যেত্তে আর দেওয়া লাগবে না। ঠিক না? মা বাপও ধনী, ফোয়াও ধনী, ধনী দেই ন হুঁজের। আর ইতারা ধনী দে দিয়াও ন ফরের। এই সময় দিলে মহব্বত অইবো দে, দিয়ন্নান ফরজ ন, আছে দে। ঠিক না বেঠিক? দুনুয়া যদি গরিব অয়, এত্তে ফরজ ন। দুনুয়া ধনী অইলেও ফরজ ন। মা বাপ ধনী, ফোয়া গরিব। ধনী দে ন হুঁজের, ইতারা ইতে দিতে চাইলেও ন ফারের, নাই দে, ফরজ ন। হ তরিকায় ফরজ ন? তিন তরিকায় ফরজ ন। আর উগ্গা অইলদে মা বাপ গরিব, ইতে ধনী, গরিব দে হুঁজের, দেওয়া ফরজ। হোজন ফইত্তো ন, দেনাই ফরজ। তঅ যদি ন দে দে অয়, মা বাপ গরিব, ইতাত্তে আছে, তঅ ন দে। অক্কল চুরি হারাম, আজিয়ে চুরি ইবা সওয়াব। মা বাপ গরিব দে হুঁজের, ইতে ন দের। ইতে ফালতু হরচ গরে, মা বাপরে ন দে। এইল্যা বাজে ফোয়া আছে না নাই? এতে মা বাপত্তে যা যা লাগে, ফোয়ার সম্পদত্তুন চুরি গরন হালাল, সওয়াব। অক্কল চুরি হারাম, চুরি ইবা সওয়াব। হারন এই চুরি গরি যদি মা বাপ বাঁচে, ইতে ফিডাত্তুন বাঁচিবো। আর ন মা বাপ যদি মরে, ইতে হাইবো দে ফিডা। ঠিক কি না? ডঁর গরি মাতো না। অক্কল চুরি হারাম, আজিয়ে চুরি ইবা হালাল। তইলে ভাত ন দি ফালিবো তিন তরিকা, দেওয়া লাইবো এক তরিকা। তবে খেদমত চাইরো তরিকাই ফরজ। ঠেং চিবি দঅ, মাথাত তেল দঅ, গা চিবি দঅ, গোসল গরাই দঅ, হঅর-সঅর ধুই দঅ, ওষুধ খাবাই দঅ, ডাক্তার আনি দঅ, এইন ফরজ। ঠিক না? ফইল্লার হকদার কে? দুই নম্বর হকদার? আল্লাহর হকর নাম এবাদত, মা বাবার হকর নাম খেদমত। এডে খেদমত হারাম, এডে এবাদত হারাম। ঠিক না? তিন নম্বরে হকদার, তিন নম্বরে হকদার বউ। বলে নবীর হতা ন হইদ্দি, নবীর হতা নাম ধরি হোয়া ফইত্তো না। আগাগোড়া তরিকা বিয়াগ্গিন নবীর। তরিকা বিয়াগ্গিন, যেত্তা হকদার আছে, বিয়াগ্গুনর হক কেনগরি আদায় গরিবা, নবীর তরিকা লাইবো। ঠিক না? মা বাফর খেদমত গরন ফরজ দে, মা বাফর হতা মানা ফরজ ন। কারণ হতা মানিবো দে তরিকাওয়ালা নবীর। মা বাফে যে হতা হইয়্যে, নবীর তরিকার লই মিল অইলে মানন ফরজ। নবীর তরিকার লই মিল ন অয়, খেদমত গরিবা দে ফরজ, হতা মানন ফরজ ন। মা বাফে যদি হদ্দে অয়, তুই বেঈমান অই যাগই, তুই আট গাছ বট গাছ ফুজা গর। মা বাফে যদি হইয়্যে দে অয়, হতা ইয়ান নবীর তরিকার লই মিল নাই, ইয়ান ন মানন ফরজ, তবে খেদমত গরা ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। আবার হঅ এবাদত কার? খেদমত কার? মা বাফর। ভাত ন দি ফারিবা তিন তরিকা, দেওয়া লাইবো এক তরিকা। খেদমত ফরজ দে, হতা মানন ফরজ ন। মা বাফর হতা মানন ফরজ, যে মুলইয়ে হইবো, মুলো শাক। মা বাফর হতা মানিবা দে ন, হতা মানিবা দে নবীর গান। নবীর তরিকার লই মিল অইলে মা বাফর হতা মানন ফরজ, অমিল অইলে এতে ন মানন ফরজ, তরিকা নবীর গান লইবা, খেদমত মা বাফর গরিবা। ঠিক কি না? ডঁর গরি মাতো না। তিন নম্বরর হকদার বউ। বউ ইবা আঁই বানাই দে না আল্লাহ বানাইয়্যে দে? ইবা হালনি, ইবা 1.5 ব্যাটারি, 1.75 ব্যাটারি, বড়া। এতল্লাই বেগানা মাইফোয়া চঅন্নান হারাম। যে মাইফোয়া তোরে দিবো, তুইও আনিবার নিয়ত গইজ্জোস, একবার চাই ফেলন সুন্নত। ঠিক না? ভাবিয়া করিও কাজ, করিয়া ভাবিও না। চাই চিতিয়ারে বিয়া গরো। বছর 2 বছর অইয়্যে, ইবা মাইফোয়া 1.5 ব্যাটারি, 1.75 ব্যাটারি, ইবা বেকুব, ইবা দাঁত্তো, ইবা বহরা, তো তুই বিয়া গইজ্জোস কা? যে যিবা বিয়া গইজ্জো এক্কান নিয়ত গরো। ও আল্লাহ, আঁই চাইলাম দে বিশ্ব সুন্দরী, তুঁই দিয়ো দে ইবা। আঁর চানি বড় নয়, তোঁয়ার দিয়ানি বড়, তোঁয়ার উঅরে আঁই ইমান আন্নি দি। আল্লাহ দিয়ে দে মানি লঅ, এই হালনির ঘরত আল্লাহ সোনার সংসার গরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো। আর ইবা হালনি হইয়েরে, ফোয়া দুবো অইয়্যে, এক্কানা ফুতা মিক্কা অই গেইয়্যে, তোত্তু ইবা গম ন লার, আরুগ্গা বিয়া গরিবি, হদিন বাদ বিয়া বাদ দি আরুগ্গা গরিবি, দেশর মইধ্যে নাম অইবো দে সেরা লম্পট। তোত্তুন ফোয়া দিন অইবো, বুড়ো কালে গেড়ি বেড়ে বেড়ে মারিবো। ঠিক কি না? ডঁর গরি মাতো না। এইল্লা মাইফোয়া অলে খেয়াল গরিবা, জামাই যদি গাঁজা হায়, মদ হায়, নেশা গরে, জামাই যদি ফালতু হাম গরে, টিঁয়া ফইসা ন হামায়, আদর গরি হইবা, "ওগো, তুঁই আঁরে বিয়া গইজ্জো, আঁই তোঁয়ারে স্বামী মান্নি, আঁরার এক্কান সংসার অইয়্যে, কিছু টিঁয়া ফইসা ন হামাইলে কেনগরি চইল্লুম, আর গাঁজা টাজা হাইলে তো মাইনষে বদনামি গরের, আল্লাও নারাজ, আর তোঁয়ার মাথা ঠিক থাইবো না।" এইল্লা আদর গরি একবার হই দিবা। বস, তুঁই আল্লাহর দ্বারাত্তুন বাঁচি যাইবা। ইয়ার বাদেও যদি বিয়া গরে, আল্লাহ ইবারে ফিরিবো দে, তোঁয়ারে ধইত্তো ন। হতা ঠিক না বেঠিক? ইতে গাঁজা হার দে, আঁই জামাই ইবারে তিয়াগ গরি যাইয়ুম গই, ডিভোর্স দিয়ুম, ফলাই ন গইজ্জো। তুঁই চাইলা দে ভালা জামাই, ফরি গেইয়্যে দে দুই লম্বরি। আল্লাহরে হই দিবা, ও খোদা, আঁই চাইলাম ভালা উয়া, ফরি গেইয়্যে দে লম্পট, মাওলা তুঁই দিয়ো দে মানি লইদ্দি। আল্লাহ পাকে এই মাইফোয়ারে সোনার সংসার দিবো। অয় ইতে মরিবো, আর ন বেরাম অইবো, আর ন হেদায়েতর ফথত আইবো। ঠিক কি না? ডঁর গরি মাতো না। ইবা গাঁজা হার দে, আঁই ডিভোর্স দিয়ুম, ডিভোর্স। ইয়া তো ইবা অইলেও আছে, আরুগ্গা জামাই ফাইবো দে গ্যারান্টি আছে না? আর আরুগ্গা ফাইলেও ইবা দে ভালা অইবো গ্যারান্টি আছে না? মাইফোয়ার ইজ্জত রক্ষার লাই জামাই অইলদে ফাক্কা নেবাল। ঠিক না বেঠিক? ডঁর গরি মাতো। ফইল্লার হকদার, দুই নম্বর, তিন নম্বর বউ। যত রহমর মহব্বত আছে, বিয়াগ্গিন বউর লই গরিবা দে। সওয়াব। হনো মুলই তাইলে রদ গরো, বউর লই যত মস্কারি গরিবা, যত আদর গরিবা, যতবার মিলন গরিবা, সওয়াব, সওয়াব, সওয়াব। দলিল, বেগানা মাইয়াফোয়ার লই মিলন গইল্লে যদি যেঁর গুনাহ অয়, তো হালাল বউর লই এবাদত কেন অইতো? হন মৌলভী ফতোয়া দিবি দিত হ। ঠিক কি না? ডঁর গরি মাতো না। বেগানা মাইয়াফোয়ার লই মিলন গইল্লে ইবা জেনা, হালাল বউর লই মিলন গরিবা এবাদত। বেগানা মাইয়াফোয়ারে মহব্বত গরিবা জেনার গুনাহ, হালাল বউর লই মহব্বত গরিবা। এতল্লাই মস্কারি গরি গরি গুরো গুরো হজ্জিয়াও গরিবা, মইধ্যে মইধ্যে এক্কেনা আদরও গরিবা। যা ফইসা খরচ গরন ফরে ঘরল্লাই গরিবা, অতিরিক্ত খরচ ন গরি জমা রাইবা। তোঁয়ার টিঁয়া তোঁয়ারে একদিন বাপ ডাইবো, ফালতু খরচ গরিবা, এই টিঁয়া তোঁয়ারে গজব দিবো। ঠিক না বেঠিক? ফইল্যার হকদার আল্লাহ, 2 নম্বর হকদার মা বাপ, 3 নম্বর হকদার বউ, বউর হকর নাম মোহাব্বত। ইয়ার বাদে 4 নম্বরর হকদার ফোয়াছা। উদে ফোয়াছা জন্ম দিলে অইতো ন। এই মানুষ বানান ফরিবো, আর না এই ফোয়ায় তোঁয়ারে কলঙ্কিত গরিবো, আল্লাহর হাছে নালিশ গরিবো। ফোয়ার হকর নাম তরবিয়ত, তারারে মানবতার শিক্ষা দিয়া ফরিবো। ঠিক কি না? ডঁর গরি মাতো না। মা চা, ঝি চা, বাপ চা, ফুত চা। মাইনষে গোটা দুনিয়াত যেন কষ্ট ন ফাইর মতো। ফোয়াছা ইউন আল্লাহর নিয়ামত, আরশো লামাইলেও ন ফাইতা, আল্লাহ পাকে তোঁয়ারে ফোয়া দিয়ে। ফইল্যা মনে মনে হইবা, ও আল্লাহ, এই ফোয়ার যোগ্য আঁই ন, তুঁই দান গইজ্জো দে। আঁরে টর্চ মারি ফথ দেখাইয়ো, হারি ন লইয়ো, আঁর ফোয়া নইন্য গই, ইয়ান মনে মনে হইবা। 2 নম্বর ফোয়ারে যথাযথ জাগাত ব্যবহার গরিবা। একজনে ফোয়া তোয়ার দে না হবা, আল্লায় তোঁয়ারে 10 ফোয়া দিয়ে। এইউন দিয়েরে মানবতার শিক্ষা দও, এইউন দি আইল ন ঠেলাইয়ো, সীমা ন ঠেলাইয়ো, মাইনষর গুলি ন গরাইয়ো, এই ফোয়া তোঁয়াল্লাই গজব অইবো। ঠিক কি না? ডঁর গরি মাতো না। হারাম টিঁয়ার গাট্টি আনি ফোয়ারে বিরিয়ানি ন খাবাইয়ো। এই বুড়া হালে ফোয়া ইবা তুঁই মরিবার সময় ফালি দিতো না। যাই হোক, আল্লাহ পাকে আঁরারে বুঝিবাল্লাই তৌফিক দান গরুক, আমিন হঅ। আঁই আজিয়া হইতাম চাইলাম দে অইন্য হতা, মানব জাতিরে আল্লায় বানাইয়ে কিল্লাই? ইয়ান হইতাম চাইলাম, ইয়ান আইয়্যে। আল্লামা ইউনুস সাব, বাড়ি এই জাগাত। আঁই আঁর জীবনত যতদিন এই ভাইয়রে দেইক্যি, মানুষ ইবা নেককার, দিনদার, মুত্তাকি, পরহেজগার, ঝগড়াঝাটি গরইন্যা ন। বেশি তোয়াইন্যা ন, কিয়া লাভ গরি দিন ন ফাইল্যো, ক্ষতি গরইন্যা ন। বউত দিন অইতে দ্বীনি খেদমতর মইধ্যে আছে। আল্লাহ পাকে তানে সহ এই বয়সর যেত্তা মাইয়াফোয়া মরতফোয়া এই দেশত আছে, আল্লাহ বেগ্গুনরে সুস্থতার সাথে দীর্ঘ ইমানি হায়াত দান গরুক। যেত্তা ফোয়া মাদ্রাসাত, স্কুল কলেজর মইধ্যে ফরের, আল্লাহ তারারে ফাইনাল ফরীক্ষাত ফাস গরি আইবাল্লাই তৌফিক দান গরুক। আর যেত্তা ফোয়াছা রুজি রোজগার গইত্তে লাইগ্গুন, আঁই ব্যবসা গইল্লে লাভ গইজ্জুম গ্যারান্টি নাই, দিয়ইন্যা তো আল্লাহ। একজনে ব্যবসা ন গরিয়েরও বেশ ফার, আরেকজনে গরিয়েরও ন ফার, বেগ্গুনর মালিক আল্লাহ। তবে আঁরার হাম অইলদে উসিলা এক্কান ধরি থাকন, এক্কান আর এক্কান লাভ বেশ ফাইবে হইয়েরে, হম ফাইতে লাইগ্যো ইয়ান ছাড়ি ন দ্যো। যতক্ষণ গ্যারান্টি ন অয় ইয়ান বেশ ফাইবো দে, ইয়ান ছাড়ি ন দ্যো। যেদ্দুর আছে এদ্দুর থাকো। আল্লাহ পাকে বেগ্গুনরে শান্তি চলিবাল্লাই তৌফিক দান গরুক, আমিন হঅন। আল্লাহ পাকে আঁরা মরিবার আগে আগে আঁরাত্তে টিঁয়া ফইসা ন থাইলেও আল্লাহত্তে বেগ্গিন আছে। আঁরারে একবার কাবা শরীফ, মদিনা শরীফ যাইবাল্লাই তৌফিক দান গরুক, আমিন হঅন। আল্লাহ। কি হইতাম? আঁরার দেশর মইধ্যে বিভিন্ন রকমর ফিতনা, হাড়াহাড়ি, মারামারি, ফিতনা, ফসাদ বাড়ি গেইয়ে। হতা ফরিষ্কার। আওয়ামী লীগ, বিএনপি, জাতীয় পার্টি, জামাত, ইসলামী আন্দোলন, হনো কেয়াই শান্তির মালিক ন। শান্তির মালিক কে? ইন বেগ্গুন বাত্ত ফেরা। শান্তির মালিক আল্লাহ। আল্লায় শান্তি ফাইবাল্লাই যে রাস্তা দেখাইয়ে, ইবা যতদিন ন লও, শান্তি ন ফাইবা। সরকার যাইবো আইবো দে, শান্তি ন আইবো। ঠিক নে? মানুষ উগ্গা বলে কাফন চুরি গরে, কাফন চুরি গরে। লাশ দাফন গইজ্জে, এবার কাফনান চুরি গরি নেগই, কে ধরিত ন ফারে। বেগ্গুনে জানে দে উইতে গরে, আতে ফাতে ধরিত ন ফারে। ইল্লে বেশি চালাক। আরেকদিন বেগ্গুনে বইয়েরে বদদোয়া গইজ্জে, ইতেও মরি গেইয়ে। বেগ্গুনে হয় দে, আলহামদুলিল্লাহ, ইতে মইজ্জে, কাফন থাইবো। ইতে মরি যঅনর বাদে কাফন চরর দায়িত্ব লইয়ে দে ইতার ফোয়ায়। ওই সরকার ইবা বদলি আরেগ্গুয়া আইস্যে দে। আগর গই তো কাফন চুরি গইত্তো দে। ইবা বলে কাফনও চুরি গরে, উগ্গা ফাঁসার মাইধ্যে উগ্গা লোয়া ফেরাক গলাই দে। ধরিতো ন ফারে। বেগ্গুনে হঅদে আগে সোরাইয়ে ভালা আছিল। উদে হঅরগান নিতো দে, ইবা তো ফেরাকও মারের। আরেকদিন বেগ্গুনে ধরি বাইজ্জে ইতারে মারি ফেলাইয়ে। এহন শান্তি আইবো। এহন দায়িত্ব লইয়ে দে বলে ইতার ছোড ভাইয়ে। ইতে বলে কাফনও চুরি গরে, ফেরাকও মারি দে, ঠেং ঠেং কাড়িয়েরে নেগই। বুঝা দে শান্তির মালিক কে? মারামারি ন, কাড়াকাড়ি ন। ঠিক নে? আল্লাহ পাকে বেগ্গুনরে বুঝিবার লাই শান্তি যে তরিকায় আল্লাহ ফাইবো হইয়ে, তরিকায় বেতাইবার লাই আল্লাহ তৌফিক দান গরক। ইয়ার বাদে শেখ মুজিব, জিয়াউর রহমান, জেনারেল এরশাদ, ইন মরি গিয়ে। ইতারার মানন ন ফরের, মরি গিয়ে কারে মানিবে? আর ইতারার গিবত গরন ন ফরের। ইতারা দোষ গরি তাইলে আল্লাহ মরি ন যাইতো। তুঁই কি সাজা দিত ফারিবা দে না? কিল্লাই গিবত গরর দে? তুঁই ভালা অইবার চেষ্টা গরো। ঠিক না বেঠিক? ডঁর গরি মাতো। শেখ মুজিবে বিশ্ব ইজতেমা জাগা দিয়ে। ইয়ান মুসলিম রাষ্ট্র বুলি ফরিচয় দিয়ে। কওমি মাদ্রাসার রেশন দিয়ে। তা আল্লাহ যদি এক্কান কবুল গরে, তুঁই কি দিবে? দোষ নাই, আঁই হই দিলাম। দোষ আছে আল্লাহ ধরক কোন। আঁই ইতাল্লাই আঁর হায়াতান কিল্লাই নষ্ট গইজ্জুম? এত আঁই আল্লাহ আল্লাহ গরিয়া না। জিয়াউর রহমান সংবিধানত বিসমিল্লাহির রহমানির রহিম হইয়ে। তা আল্লাহ যদি ইয়ান কবুল গরে, তুঁই কি দিবে? ইবার গিবত গরনর দরকার কি? জেনারেল এরশাদ শনিবার রবিবার রাষ্ট্র বন্ধ আছিল, বৃহস্পতিবার শুক্রবার গইজ্জে, জুমা ফরিবার নেই তো, এন হইয়ে। রাষ্ট্রধর্ম ইসলাম গরন দরকার নাই, ইয়ান কিতাবত নাই, হারন ইসলাম ইবা রাষ্ট্রধর্ম ন, ইবা ব্যক্তি ধর্ম। তই ইবা মহব্বত গরি ইসলামরে রাষ্ট্রধর্ম গইজ্জে, এহন ইয়ান কাড়িলে বেইজ্জতি অইবো, ইবা সম্মান দিগি, তুঁই হাইট্টা কা? তে যাই হোক, এক্কান ভালা গইজ্জে। তে ইতারার এক্কান ভালা আল্লাহ কবুল গরিতো ফারে। নইলে আল্লাহর ফয়সালা আল্লাহ গরিবো। আঁরাত্তে ইতারার অনুসরণ গরনর দরকার নাই, গিবতর দরকার নাই। আঁরা কেনে ভালা অইয়ুম, ইয়ান চেষ্টা গরো। বলে, আঁরাত্তে অইলে নেতা উগ্গা দেখান ফরিবো কিয়া? তোঁয়ার মূল অইবো দে ইসলাম, অইয়ন অইবো দে ডাল। ইসলামর সবক লইয়েরে চলো না। ঠিক না বেঠিক? ডঁর গরি মাতো না। এই মূল বানাইয়েরে ইসলামরে ডাল বানাইলে কাজ হবে না। আল্লাহ পাকে আঁরার দেশান যেনে শান্তির ফথে যায়, এইল্লা শান্তির ফথে যাইবাল্লাই তৌফিক দান গরক। হনো দলর দরকার নাই, যিবা ভালা অয়, আল্লাহ পাকে ইবারে ফোঁছাক, ইবারে ফোঁছাক। আঁরে কেউ এহন রাষ্ট্রপতি বানাইতো ন, আর আঁই বইনতাম ন, আঁত্তে যোগ্যতা নেই। রাজনীতি গরিবাল্লাই রাজনীতি বুঝন ফরিবো, আঁই ন বুঝি। বস, আঁই দেখিদ্দি, বেগ্গুন, ভালা বেগ্গুনরে হইয়ুম দে, তোঁয়ারার ফথ ধইজ্জুম, তোঁয়ার দলত খারাপ তাইলে তুঁই চাইয়েরে তুঁই বুঝো, আঁরা বুঝাইলে অইতো ন। আল্লাহ পাকে আঁরার দেশানরে শান্তির ফথত যাইবাল্লাই তৌফিক দান গরক, আমিন। আল্লাহ উঅরমিক্কা তোলন। আঁই ফরিদ্দি ইবা ফরন। ستر العرش مسبول علينا, এন গরন। مسبول علينا، وعين الله ناظرة إلينا، بحول الله لا يقدر علينا. ইবা হাদিসত আছে। ইবার মানি অইলদে, ও আল্লাহ, আরশর ছায়া আঁই গোলামর মাথার উঅর থাকি দও। আমিন হঅ। তোঁয়ার রহমতর নজর আঁই গোলামর মিক্কা ফিরাই দও। আমিন হঅ। এই দুইয়ান তাইলে দুনিয়ার দুশমন বেগ্গুন এক ঠেঙ্গত খাড়া অইলেও আঁর কেঁচো লাড়িত ফাইত্তো ন। হতা ঠিক না বেঠিক? ঘটনা ঘটি গেইয়ে, আঁই ন আছিলাম। মামলা অইয়ে, আঁরে হত্যা মামলাত দিয়ে। আঁই দলে বলে ন ফারির। তো বুঝছিলাম দে রায়য়ান ভালা ফাইয়ুম। ওমা ঘুষ খাবাই রায় উল্ডাই দিয়ে। ঠিক না বেঠিক? তা আল্লাহ হঅদে তুই ফল্লা। তুই ইমান আইন্নস আঁর উঅর, আঁরে আনা হবি। দলে বলে হলে ন ফারর। এডে কা হদ্দিয়া গরর? এডে কা হদ্দিয়া গরর? আঁরে হঅ। আঁই আল্লাহ চাইলে মিথ্যা মামলা গরইন্না, ঘুষ দিয়ইন্না, ঘুষ হইন্না, উল্ডা রায় লেহইন্না, গুষ্টি দিয়া গেঁডি মুচড়িত ফারে না ন ফারে? আঁরা ডাইক্কুম দে কারে? আল্লাহরে। আঁরা তো আল্লাহর উঅর ইমান আইন্নি। ঠিক না? আর উগ্গা শব্দ হাদিসত আছে, اللهم اجعل, ফরন, اللهم اجعل خير أمورنا آخره. ইবার মানি অইলদে, ও আল্লাহ, আঁরা ফত্তিকর কিছু কিছু হায়াত গেইয়ে গই। গেইয়ে গই দে ইয়ানর তুলনায় সামনর হায়াতান আঁরারে সুন্দর হায়াত দান গরি দঅ। আমিন হঅ না। গেইয়ে দে ইয়ানর তুলনায় সামনর হায়াতান আঁরারে সুন্দর গরি দঅ। আল্লায় ফত্যিকজনর ঘরে ঘরে আগত্তুনও সুন্দর অবস্থা দিত ফারে না নঅ ফারে? আল্লায় বেগ্গুনরে শান্তির ফথত যাইবার লাই তৌফিক দান গরক। উগ্গা শব্দ, আঁরা দুনিয়া দুনিয়া হই, দুনিয়া হয় হারে? ইয়ান ব্যাখ্যা আঁই নঅ জানি, এই কিতাবত ফাই দে। كل ما ألهاك عن مولاك فهو دنياك। যত জিনিস তুঁই ফাইয়্যো, কিন্তু আল্লার নাম ভুলি গেইয়্যো, ইয়ানর নাম দুনিয়া। যে জিনিসে আল্লার নাম ভুলাই ফেলাইয়্যে, ইয়ানর নাম দুনিয়া। আঁই আঁর ঘরত থাইক্কুম, আঁর গাড়ি দি যাইয়্যুম, আঁর টিঁয়া দি চিকিৎসা গইজ্জুম, আঁর ফোয়ায় আঁরে চাইবো, বেগ্গিন আঁর, আঁর, আঁর হইলে, আরে আল্লার নাম্মান তো একবারও নঅ লইলে। আল্লার নাম তো একবারও নঅ লইলে। আঁত্তুন হাবিল মানুষ ঘর নাই দি বাআরে রইয়্যে দে আছে না নাই? গাড়ি নঅ দেহে দে আছে না নাই? ফোয়াছা নাই দে আছে না নাই? টিঁয়া ফইসা নাই দে আছে না নাই? তইলে ফোয়া ইয়ানর মালিক কি আঁই না আল্লার দান? ঘর ইয়ান কি আঁই মালিক দে না আল্লার দান? গাড়ি ইয়ান আঁই মালিক দে না আল্লার দান? তেন হইতে, আল্লায় আঁরে ফোয়া দিয়্যে, আল্লায় আঁরে ঘর দিয়্যে, আল্লায় আঁরে টিঁয়া দিয়্যে, আঁই ইন দিয়েরে চইল্লুম। এন হইতে, এন আঁর ফোয়ায় চাইবো, আঁর ঘরত থাইক্কুম, আঁর গাড়ি দি যাইয়্যুম, আঁর টিঁয়া দি চিকিৎসা, বেগ্গিন আঁর আঁর গইল্লে, আল্লার নাম্মান ভুলি গেলি, ইয়ানর নাম দুনিয়া। আর যত জিনিস আল্লার নাম স্মরণ গরাইবো, ইয়ানর নাম দ্বীন। দ্বীনর লাই মাদ্রাসা লাইগবো নঅ, খানকা লাইগবো নঅ। মনের ভাব যে হনো জিনিসত আল্লারে স্মরণ গরিবে, দ্বীন অই যাইবো। ঠিক কি না? ডঁর গরি মাতো না। যে হনো জিনিসত আল্লারে স্মরণ গরিবে, বস দ্বীন অই যাইবো। উগ্গা বিজাতি লেন্ডি ফিন্দিয়েরে মাগের, আছে না নাই? তা হইলাম দে, তুঁই লেন্ডি ফিন্দিয়েরে মাইদ্দে লাইগ্গো, কলমাবো ফরো, ওই কুলে যাইয়েরে রাজা অইত ফারিবা। ইতে হয় দে রাজা অন ফইত্তো নঅ, আঁর লেন্ডি দি আঁর সারের। এই লেন্ডি দিয়েরে ইতে আল্লাহ ভুলি গেইয়্যে। ইয়ান তাল্লাই দুনিয়া। লেন্ডি ইয়ান। আর হযরত সুলাইমান দাউদ ফয়গাম্বরর ফোয়া, নিজে ফয়গাম্বর, ফশু ফাকির ভাষা বুঝে, তামাম দুনিয়ার রাজা, আবার বাইতুল মুকাদ্দাস নির্মাণকারী সুলাইমান ফয়গাম্বর, গোডা দুনিয়ার রাজা। এই ভাই, ফোঁয়াইত্তে উডিয়েরে, ও আল্লাহ, আঁরে সম্পদ দিয়েরে সম্মান দিয়ো, টর্চ ইক্কা মারি দিয়ো, আঁই ফঅরত আছি। আঁত্তুন টর্চ ঘুরাইয়ে আঁধারত নঅ ফেলাইয়ো, আঁত্তুন হারি নঅ লইয়ো, আঁরে বেইজ্জত নঅ গইজ্জো। তুঁই সম্মান দিয়ো দে, সম্মান ফাই দে, আঁরে বেইজ্জত নঅ। গোডা দুনিয়ার রাজা অইয়েরে আল্লাহ নঅ ভুলে, দ্বীন অই গেইয়্যে, উইতে লেন্ডি অইয়েরে আল্লাহ ভুলি গেইয়্যে, দুনিয়া অই গেইয়্যে। ঠিক না বেঠিক? ডঁর গরি মাতো। আঁরার সম্পদ বেগ্গিনর মালিক আঁরা না আল্লাহ? আল্লাহ। الدنيا سجن المؤمن وجنة الكافر। দুনিয়া বলে ইমানদারর লাই কারাগার। কারাগারর জাগা ছোড, আঁরার জাগাও ছোড। নিজরগান ভোগ গরিবা, আইল নঅ ঠেলিবা। ইয়ত এক্কান মাদ্রাসা আছে, ডুমুরিয়া মাদ্রাসা। এক্কান বিল্ডিং দেহিলাম, ইয়ান কি মসজিদ না মাদ্রাসা, ইয়া হইত নঅ ফারি। মাদ্রাসা না? আলহামদুলিল্লাহ। ঘর দে যে হিসাবে মজবুতির সাথে উডের, আলহামদুলিল্লাহ। এই ঘরর মাঝে কিয়ামত ফইজ্জন্ত ফোয়ালে ফন্না ফরিবো, কোরআন হাদিস ফরিবো, আঁরা দুনিয়াত থাইকতাম নঅ, সওয়াব ফিন ফাইয়্যুম। এতল্লাই বেগ্গুনে দিত ফারিবেন কথা নাই, দোয়া গরিবেন, একে অফরর রাহবরি গরিবেন, যদি ফারন এই জাগার মাঝে শরিক অইবেন। আল্লায় বেগ্গুনরে কবুল গরক, আমিন। দরুদ শরীফ ফরি আঁরা। اللهم صل على محمد وعلى آل محمد وبارك وسلم। আঁর লাই দোয়া গরিবেন, বেশি অসুস্থ। আল্লাহ, ইন্দি বেশি বেথা অই গেইয়্যে, মাতিত নঅ ফারি, তো বেগ্গুনে জোর গরের দে, ডাক্তরর হাঁছে লই যা। ডাক্তর বলে শামীম বক্স, ইবা বলে শঅরত বলে সেরা ডাক্তর, বাংলাদেশর বলে সেরা ডাক্তর। ও মা, এডে আঁরে লই গেইয়্যে, যাই চাই দে রুগীর টাল। তুই বললো দেহা গইত্তে তো দিন উগ্গা যাইবি গই। তো আঁরা যাইয়েরে উঠি, চাই দে ইবা নমাজ ফরি লামি আইয়ের। ও মা, আঁরে দেখি মাত্তর, ইবা হয় দে, "আসসালামু আলাইকুম।" আঁরা হঅত আইলেন, ইবা আঁরে চিনে। ইয়ার বাদে ইবার উয়ারে যিবা বন্ধু আছে, এন্ডিল্লা বয়সর, দাড়ি টাড়ি ফাকা, লম্বা সুন্দর। হয় দে, "হুজুর, আপনে তো আমার আব্বু, আপনার কাছে আমি পড়ছি, আপনার সাথে সাক্ষাৎ করতে পারি নাই, অনেক দিন থেকে চেষ্টা করি, আমি একটা দৌরায়ে হাদিস মাদ্রাসার মুহতামিম।" আশ্চর্য, বুড়ো মানুষ, মুহতামিম, আঁর ছাত্র বলে। তো ডাক্তার ইয়াদ দিবে দে তার ফক্ষে হইয়্যে, মনত এক্কান আশা আইস্যে, বেশি সময় বইয়ুম ফইত্তো ন। সাদি রুগী আর গুন ন ডাকে, আঁরারে গলাইয়্যে। ফুসার আসার গইল্লো, ফরিক্কা নিরিক্কা গইল্লো, স্লিপ লেইক্কে। তো স্লিপ দিবো, আঁই কিছু ফুস দিয়ে রাই ফেলাইয়্যুম। ও মা, স্লিপ ইয়ান দের, এতর বোঁদা উগ্গো দিয়ে, প্যাকেট। আঁই হইদ্দে ইবা কি? হদ্দে ইন অনর হাদিয়া। তো অনর ফিস? হদ্দে ফিস তো লাইগতো ন, ইন হাদিয়া। তো এডে স্লিফত কি লেইক্কন দে? হদ্দে 15 জাগাত ফরিক্কা দিয়া ফরিবো। আর এডে হট্টা দিয়া ফরিবো। হদ্দে এডে ফইসা লইতো ন, আঁই মানা গইজ্জি। তো মনে মনে হইদ্দে বেরাম আবার অইলে ভালা অইবো। ইন অইলদে মানুষ ইবা নেককার দে, আঁরে নেককার মনে গরেদ্দে। বুইজ্জন না? আঁই নেককার দে ন। আল্লাহ ইবার হায়াতে তৈয়্যিবা দান গরুক, আমিন। আলহামদুলিল্লাহ, ইয়ার বাদে বিভিন্ন জাগাত যাই ফরিক্কা গইল্লাম। অনরার দোয়া বাদ আর কিছু ন। আঁর অইন্য হায়াত ন ফাইদা কোটি মানুষ আছে। ডায়াবেটিস ফরিক্কা গইজ্জি, নাই বুলি হঅর, আলহামদুলিল্লাহ। ইয়ার বাদে হার্ট ফরিক্কা, কিডনি ফরিক্কা, নাই বুলি হঅর। সামান্য বলে এই হার্টত ইয়া আছে, ওষুধ দিয়ে, এই 2-3 মাস ওষুধ খাই, আলহামদুলিল্লাহ, ফত্তিন মাহফিল গরির। ইন অনরার দোয়া। আল্লাহ অনরারও কুদরতি হসপিটালত্তুন শেফা দান গরুক। আল্লাহ শেফা ন দিলে লন্ডন আমেরিকায় ভালা গরিত ফাইত্তো ন। আল্লাহ বেগ্গুনরে শান্তির হায়াত দান গরুক, সুস্থতার হায়াত দান গরুক। অনর নাম কি? রেজাউল করিম সাব। এই মৌলানা মাদ্রাসার খেদমত গরের, মৌলানা শামসু সাবর খেদমত গইজ্জে, মৌলানা ইউনুস সাব, এই এলাকার যেত্তা আলেম আছে, যেত্তা ময়-মুরব্বি, দাড়িওয়ালা, টুপিওয়ালা আছন, আল্লাহ অনরার উসিলায় দেশ ইয়ানরে রহমতর দেশ বানাই দউক, বরকতর দেশ বানাই দউক, নিয়ামতর দেশ বানাই দউক, হজ্জ গরন বাদে চলিবার লাই তৌফিক দান গরুক। আল্লাহ পাকে একে অফরর লয় মিলি জুলি জীবন দান গরিবার লাই তৌফিক দান গরুক। দরুদ শরীফ ফড়ি, اللهم صل على محمد وعلى آل محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد وبارك وسلم. اللهم صل على محمد وعلى آل محمد وبارك وسلم. অনে দোয়া গরন না। এন উগ্গা মানুষ আল্লাহর ওয়াস্তে বাঘর বাইচ্চা রাইতর 12টার সময় আল্লাহ কিয়া টিঁয়া হাইতো ন তো। এই মাদ্রাসার এক্কান কোরআনর ঘরর, ইসরাইলে বলে কোরআন উঠাই ফেলাইবো। আঁরা থাইকতে কোরআনর অক্ষর উঠাইত ফাইত্তো ন। ইয়ানর প্রমাণ হিসাবে আঁই হাদিয়া দিতাম ন। তবে এই বছরর ভুতর আঁই 10,000 গো টিঁয়া দিয়ুম এই মাদ্রাসার বিল্ডিংঅর লাই। আঁই 50,000 গো টিঁয়া দিয়ুম, আঁই 1 লাখ টিঁয়া দিয়ুম, আঁই 10 টিঁয়া দিয়ুম, আঁই 100 টিঁয়া দিয়ুম। উগ্গা মানুষ আত তুলি হইবেন না, আঁরা এক্কানা দোয়া গইত্তাম। এই মাদ্রাসার বিল্ডিং ইয়ানর লাই আঁই 10,000, আঁই 5,000, আঁই 1,000, আঁই 10 টিঁয়া, আঁই 1 লাখ টিঁয়া, আঁই 50 টিঁয়া, 50,000 টিঁয়া, যা ফারি। উগ্গা মানুষ আছন না, এই মাদ্রাসার বিল্ডিংঅর কোরআনর ঘরত, ইসরাইলে বলে কোরআন উঠাই ফেলাইবো, আমরা থাকতে একটি অক্ষর উঠাইতে পারবে না। আল্লাহর ধরা বড় শক্ত ধরা। আমেরিকা বলে পরাশক্তি, টিঁয়ার টাল, অস্ত্র বেশি, সারা দুনিয়ার মুসলমানরে জহরাই দের। এই ইসরাইলর মইধ্যে যুদ্ধ লাগাই দিয়েরে ফিলিস্তিনর হাজার হাজার নারী পুরুষ মাইজ্জে। 1105খান মসজিদ ধুলিস্যাৎ গরি ফেলাইয়্যে। বাইতুল মুকাদ্দাসত হামলা গরের। সারা দুনিয়া মনে গরের দে আল্লাহ নাই, আমেরিকাত্তে শক্তি আছে, আল্লাহর ধরা। আল্লাহ তওবা গরিবার টাইম দিয়ে দে। এন অবস্থা অইয়্যে দে, যে বাতাস দিয়েরে আঁরা বাঁচি রই, নিয়াস টানির, আমেরিকার বাতাস আগুন অই গেইয়্যে। ঠিক নে? ফানি দিয়েরে আগুন নিবাইতে চার, funny in petrol অই গেইয়্যে। ইয়ার বাদে মেডিসিন দুরুইয়েরে আগুন উডের। ঠেলার নাম বাবাজি, ইয়া আমেরিকার যিবা নোয়া রাজা অইয়্যে, ইবার নাম বলে ডেরাম। ডেরামে হয় দে যুদ্ধ বন্ধ, যুদ্ধ বন্ধ, যুদ্ধ বিরতি, ইয়াকা বিরতি গরো, একটা মানুষ মাইজ্জস। ঠিক না বেঠিক? ডঁর গরি মাতো না, আল্লাহ আছে। আমেরিকা বড় না আল্লাহ বড়? ইন বেহেস্তর গেইটত ধরা খাইবো। ইন ফাঁসির কেসর আসামি, যা খাবার আছে খাই ফেলার দে। আঁরা জেলখানাত আছি দি, আঁরা এই জেলত্তুন মুক্তি ফাই বেহেস্তত যাইয়ুম। আল্লাহ পাকে আঁরার ইমানরে কবুল গরুক, আমিন। কেউ আছন না, মাদ্রাসার লাই 100 টিঁয়া দিবন দে, 10,000 গো টিঁয়া দিবন দে, আলহামদুলিল্লাহ। ইবা আত তুইল্যে। কারণ গেইয়্যে দে না। আলহামদুলিল্লাহ। ইবা আত তুইল্যে, অনে হত দিবন দে? 500। আলহামদুলিল্লাহ। অনর নাম্মান হইয়্যুম ইয়ত। আর কেউ আছন না? আঁই হনো মাদ্রাসাত ফরাইদ্দে ন, ফরিদ্দে ন, এডে আল্লাহর কোরআনর ঘর দে হইদ্দে। আর কেউ আছন না? তাইলে এক্কানা হইয়্যুম। দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد وبارك وسلم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ও আল্লাহ, সবচাইতে বড় গুনাহগার আঁই আজিজুল হক, অনর নেককার বন্দা লইয়েরে এই গভীর রাইতর মইধ্যে হাত তুল্লি, ফইল্লার দরখাস্ত, আজিয়া ফইয্যন্ত আঁরা যা গুনাহ গরি ফেলাই, আজিয়ার মাহফিলর উসিলায় আঁরার অতীতের সমস্ত গুনাহ মাফ গরি দও। সামনে গুনাহ ন গরি চলিবার লাই তৌফিক দান ফরমাও। ও আল্লাহ, এ দেশত্তুন যেত্তা মাইয়াফুয়া, মরদফুয়া, মুরব্বি মারা গেইয়্যে, যে বয়সর অক যারা মারা গেইয়্যে, তারা বেগ্গুনরে বেহেশতর আলা দরজা দান গরি দও। যারা বাঁচি আছে, তারারে সুস্থতার হায়াত দান গরি দও, শান্তির হায়াত দান গরি দও। ও আল্লাহ, আঁরারে যে ফোয়াছা দান গইজ্জো, ইন তোঁয়ার নিয়ামত, ইন বুকুত লইয়েরে আদর গরিদ্দি, আদর গরিবার লাই তৌফিক দও। আঁরার ফোয়াছা আঁরাত্তুন হারিয়েরে ন নঅ গই আল্লাহ। ও আল্লাহ, যে ফোয়াছা, যে মাইয়াফুয়া অক্কল ঘরে ঘরে উপযুক্ত অইয়্যে, যোগ্য যোগ্য ফরিবারত বিয়ার ব্যবস্থা গরি দও। যেত্তা ফোয়াছা বিয়া শাদি গইত্তো চার, যেইত্তুন বিয়া গইল্লে সংসার সুখী অইবো, এইত্তুন বিয়া গরিবার তৌফিক দান ফরমাও। ও আল্লাহ, school, college, varsity, মাদ্রাসা, যেত্তা ফোয়া ফরীক্ষা দিবো, ফাইনাল ফরীক্ষাত ফাস গরি আইবার লাই তৌফিক দান ফরমাও। ও আল্লাহ, যেত্তা মানুষ হজ্জ গরি ফেলাইয়্যে, তারারে হজ্জত্তুন মুক্ত অইবার তৌফিক দান ফরমাও। হজ্জ ন গরি চলিবার তৌফিক দান ফরমাও। যেত্তায় দোয়ানদারি গরের, আল চঅর, জাল বার, গাড়ি চড়ার, চৌরি গরের, বিদেশ গরের, ফত্তিকর হালাল ফেশাত লাখ কোটি টিঁয়ার বরকত দান ফরমাও। যারা বেকার রই গেইয়্যে, নিজর জীবনর সফলতারে সামনে রাখি এক্কান রুজি রোজগারর পন্থা ধরিবার লাই তৌফিক দান ফরমাও। সমস্ত ফোয়াছা মক্কা শরীফর তোয়াফত্তুনও মা বাফর খেদমত বড়। এই মা বাফর দোয়া লইবার লাই ফত্তিক ফোয়াছারে তৌফিক দান ফরমাও। সমস্ত স্বামী বউরে মুহাব্বত গরিবার লাই, সমস্ত বউ স্বামীর লাই রিজার্ভ, জীবনান রিজার্ভ গরি মিলিজুলি সংসার সুন্দর গরিবার লাই তৌফিক দান ফরমাও। ও আল্লাহ, আঁরারে গাড়ির অ্যাক্সিডেন্ট, কারেন্টর অ্যাক্সিডেন্ট, জাদু টুনার গজব, ভূমিকম্পর গজব, ঠান্ডার বিজলির গজব, চোর ডাহাইতর হামলা, সন্ত্রাসী হামলা, অপহরণকারীর অপহরণ, গুমকারীর গুম, মারাত্মক মারাত্মক বেরাম, এই সব গজবত্তুন আঁরা ফত্তিকরে হেফাজতে রাখো। এই দেশত যেত্তা বেরাইম্যা আছে, কুদরতি হসপিটালত্তুন শেফা দান গরি দও। যারা আরামে আছে, আরামে থাইবার তৌফিক দান ফরমাও। আঁরারে মক্কা মদিনা যাইবার লাই তৌফিক দান ফরমাও। সামনে মাহে রমজানুল মুবারক আইয়ের, ও আল্লাহ, দিনর রোজা রাখি রাতি তারাবি ফরিবার লাই তৌফিক দান ফরমাও। ও আল্লাহ, ইংরেজি মাস দিয়েরে, বাংলা মাস দিয়েরে ন, চাঁদর হিসাবে রোজা, হারন অইলদে চাঁদ চাইয়েরে, যারা হিসাব জানে হিসাব গরিবো, যারা গণিত জানে গনিবো, যারা হিসাব ন জানে, গণিত ন জানে, চাঁদ চাইয়েরে তারা রোজা ধরিবো। আবার নতুন চাঁদ যেত্তে দেখিবো, রোজা ছাড়িবো। রোজা রাখিবো এক মাস, ও আল্লাহ, তুঁই 12 মাসর সওয়াব ফাইবার যে পদ্ধতি কোরআনে হাদিসে হইয়্যো, 12 মাসর এবাদতর সওয়াব দান গরি দও, ইয়া আল্লাহ। ইয়া আল্লাহ, যেত্তা মানুষ রোজা রাখিবো, বেগ্গুনর ঘরর মইধ্যে, হানা ফিনার মইধ্যে বরকত দান গরো। ফোয়া দাদে সেহেরি ইফতারি গরিবার লাই তৌফিক দান ফরমাও। ও আল্লাহ, ও আল্লাহ, ফত্তিকটা ঘরে ঘরে রহমত, নিয়ামত, বরকত তুঁই দান গরি দও। একে অফরর লয় মিলিজুলি থাইবার লাই তৌফিক দান ফরমাও। এই মাহফিলত যারা টিঁয়া দিয়্যে, ফইসা দিয়্যে, মেহনত দিয়্যে, ফরিশ্রম দিয়্যে, প্যান্ডেল দিয়্যে, এলান গইজ্জে, দাওয়াত দিয়্যে, যোগাযোগ গইজ্জে, নাস্তা গরার, হানা ফিনা হাওয়ার, আইয়েরে বইস্যে, মাইয়াফোয়াল ফরদাত বইস্যে, বেগ্গুনর এই মেহনত্তান এবাদত হিসাবে কবুল গরি লও, ইয়া আল্লাহ। ও আল্লাহ, এই মাদ্রাসার এক্কান বিল্ডিংর হাম চলের, উগ্গা মানুষ 500 টিঁয়া দিবো হইয়্যে, এইয়ুন তোঁয়ার কুদরতি হাতে কবুল গরি, কোটি টিঁয়ার বরকত চোগে দেখিবার তৌফিক দান ফরমাও। আরো হনকিয়ে যদি হঅর দে অয়, এইয়ুন তুঁই কবুল গরি লও, ইয়া আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين، آمين، آمين. بحق لا إله إلا الله محمد رسول الله. السلام.